أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް ހަމަ ގައިމުވެސް އިއްޔެގެ ހުރި ސުވާލުތަކެއް ނުހުންނާނެ. މިއަދުގެ ޕްރޮގްރާމްގައި ތިޔަ ގައިމުވެސް މިއަދު ތިޔަ ހުރިހާ ކުދިންވެސް ބައްދަލުކުރާނެ މުޅިން އާ މައުލޫމާތުތަކެއް. އެންމެ މައުލޫމާތެއް ނޫނީ. އެ މައުލޫމާތަކީ އަބަދުވެސް ރަމީޒް ބޭމެން ހަނދާންކޮށްދީ ދީ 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 ހުންނަން ޖެހޭ މައުލޫމާތަކަށް ވާތީވެ، ޕްރޮގްރާމް މި ސީޒަން ނިމެންދެން ވެސް ރަމީޒް ބޭމެން އެ ވާހަކަ ދައްކާނެ. އެއީ ޤުރުއާންގެ ވާހަކަ. ކޮންމެއަކަސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ރަމީޒް ބޭ އަންގާލަން ބޭނުންވާ އަދި އިތުރު ވާހަކަޔަކީ، މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ކުޑަކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރަމަޟާން މަހުގެ މި ވަގުތުކޮޅުތައް ނުވަތަ ހަވީރުގެ މި ވަގުތު ފައިދާހުރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް އިސްކަމެއް ދީގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް، ތިޔަ ހުރިހާ ކުދިންގެ ޢިލްމީ ޚަޒާނާޔަށް މުޅިން އާ މައުލޫމާތުތަކެއް ކޮންމެ ދުވަހަކުވެސް އިތުރުވެގެން ދާނޭ ކަހަލަ ޕްރޮގްރާމަކަށް ހެދުމަށް ރަމީޒް ބޭމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އެހެންވީމަ، ތިޔަ ހުރިހާ ކުދިންވެސް އާދައިގެ މަތިން ހަމަ ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާ ގޮތަށް މިއަދުވެސް މެސެޖް ކޮށްލާނީ. އެގޮތަކީ، ތިޔަ ހުރިހާ ކުދިންގެވެސް ހަމަ ނަމާ ޢުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. އަދިވެސް އެއްފަހަރު ރަމީޒް ބޭ ތަކުރާރު ކޮށްލާނަން. 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ހުރިހާ ކުދިންވެސް ހަމަ ނަމާ ޢުމުރު ޖަހާފަ. ރަމީޒް ބޭ މިއަދު ހަމަ ގައިމުވެސް ބަލާނަން އިއްޔެއަށްވުރެ ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. ރަމީޒް ބޭ ވާގޮތަކީ ބައެއްފަހަރު ކުދިންނާ މިހެން ދިމާވީމަ ވާހަކަ ދައްކަން ފެށީމަ ދެން ގަޑި ވާއިރެއް ނޭނގެ. އެހެންވެގެން އެ ވަރަށް ގިނައިރު ވަނީ. އެކަމަކު މިއަދު ރަމީޒް ބޭ ބަލާނަން ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ، ތިޔަ ކުދިންގެ ފަރާތުން ވެސް ބައިވަރު މައުލޫމާތުތަކެއް ރަމީޒް ބޭމެންނަށް ވެސް ލިބޭ ކަހަލަ ގޮތަކަށް. މިއަދުގެ ޕްރޮގްރާމް ވެސް ރަމީޒް ބޭ ފަށާލަން މި ގަސްތު ކުރަނީ ރީތި، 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 ރީތި ތުއްތު، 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 ތުއްތު މަދަހަޔަކުން. މިއަދުގެ ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ ރަމަޟާން ކަރީމް ކިޔަމުން މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް ތިޔަ ހުރިހާ ކުދިންގެ ވެސް ނަމާ ޢުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒް ބޭމެން މިކޮޅުން ގުޅާލަމުން ގެންދާނަން. ދެން އަދި ހަނދާން ކުރަންވާނެ މެސެޖް ކޮށްލުމަށް ފަހުގަ ވަރަށް ފޯނަށް ޖެހޭނެ އިންތިޒާރު ކުރަން، ވަރަށް އަވަހަށް ފޯން ނެގޭތޯ ބަލަންވާނެ. އޭރުން ބައިވަރު ކުދިންނަށް ވީހާވެސް ގިނަ ކުދިންނަށް ރަމީޒް ބޭމެންނަށް ގުޅާލެވޭނެ. އެހެންވެ މިހާ ހިސާބުން ރަމީޒް ބޭ މި އެނބުރިލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް ރީތި މަދަހައެއް ގެނެސްދޭން. ކުރަންވީ ހަނދާނާއި ޛިކުރާތަކެއް މީ ލިބުން ޙައްޤު ނަޞްރާ ނަޞީބޭ ވިދާ މީ. އިލާހީ އެއް ޤާނޫނަކީ ދީނެ އިސްލާމް. ފިލާ ސާފުވީ ވާޤިޢާއެއް ދެކެ މީ. ކުރަންވީ ހަނދާނާއި ޛިކުރާތަކެއް މީ. މި މާތް ދީން ޙިމާޔަތް ވެ ކުރިއަށް އަރާނެ. މި މާތް ދީން ޙިމާޔަތް ވެ ކުރިއަށް އަރާނެ. އިސާހިތު ޢަދާވާތްތެރިން ބަލިވެދާނެ. މިސާލުން ނެތް ކަމުގެ ހިތްތަކަށް އައި. މިސާލުން ނެތް ކަމުގެ ހިތްތަކަށް އައި. ނުދާނެ ފިލާ އިރުތިޤާއެއް ގެނައިމި. ކުރަންވީ ހަނދާނާއި ޛިކުރާތަކެއް މީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ޚަބަރު ލިބި ވަޑައިގެންނެވީ ޤާފިލާއެއް. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޞަޙާބީގެ މަދު އަދަދެކޭ ހޮއްވެވީމި. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މި. ރަސޫލާ އެ އަޞްޙާބުންނާއެކު ކުރައްވާ. ރަސޫލާ އެ އަޞްޙާބުންނާއެކު ކުރައްވާ ދަތުރުފުޅުގެ ޚަބަރެއް މި ލިބި މުޝްރިކުންނޭ ސަލާމަތް ކުރަން ޤާފިލާތައް ނިކުންނަ. އަބޫ ޖަހުލު ވެރިއެއް ކަމަށް އިސް ނެގި މި ބުނަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މި. جزاكم الله خيرا. އަދި އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިން ރަމީޒްބޭގެ ފަރާތުން އަދި މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް. މިއަދުވެސް ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް މުހިއްމު މައުލޫމާތެއް ލިބިގެން ދާނެ ކަމަށް. ދެންމެގެ ރަމީޒްބޭމެންނަށް އަޑުއިވިގެން އެދިޔައީ ވަރަށް ރީތި ތުއްތު ތުއްތު ކުއްޖެއްގެ މަދަހައެއް. ތިޔަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމަށް މެސެޖް ކޮށްލުމަށްޓަކާ، ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނީ ތި ހުރިހާ ކުދިންގެ ވެސް ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް. ރަމީޒްބޭ ހަމަ މިއަދު ބަލާނީ ފުލު ފުލުން ހަމަ ގުޅާލެވޭތޯ. އެނގިދާނެ ތި ކުދިންނަށް މެސެޖް ކުރެވިންތޯ، ރަމީޒްބޭމެންނަށް ގުޅަނީތޯ. މިފަހަރު ވާން މިއަދު ބަލާލަން. އެކަމަކު ރަމީޒްބޭ ހަމަ ހަނދާންކޮށްދޭނަން ތިޔަ ހުރިހާ ކުދިންނަށްވެސް އާދައިގެ މަތިން ރަމީޒްބޭ މި ޕްރޮގްރާމްގަ ހަނދާންކޮށްދޭ ވަރަށް މުހިއްމު ހަނދާންކޮށްދިނުމެއް. އެއީ ކީރިތި ޤުރުއާންގެ ވާހަކަ މިހިސާބަށް އަންނައިރުގަ އެއްވެސް ކުއްޖަކު ޤުރުއާނުން އެއްވެސް މިންވަރެއް ނުކިޔަވާ ހުރިނަމަ ހަމަ މިހާރުން މިހާރަށް މިވަގުތުން މިވަގުތަށް ކޮންމެވެސް މިންވަރެއް ކިޔާލެވޭތޯ މަސައްކަތް ކޮށްލާތި. އަދި ރަމީޒްބޭ މަޑުކޮށްލާނަން 1 ގަޑި 15 ވަރަކަށް މިނިޓު ވަންދެން. އެހެންވީމަ އަދި އޮންނާނެ ތި ކުދިންނަށް ބައިވެރިވުމުގެ ފުރުސަތު. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިވަނީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒަލަފް. ޒަލަފް. ޒަލަފް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޒަލަފް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ އަލިފް އަލިފް މާޅޮހު. ކީކޭ؟ އަލިފް އަލިފް މާޅޮހު. އަލިފް އަލިފް މާޅޮސް. ވަރަށް އުފާވެއްޖެ ރަމީޒްބޭ އަތޮޅު ތެރެއިން ކުއްޖަކާ ގުޅާލެވުނު އިނގޭ. މި ކުޑަކުޑަކޮށް ކިޔާދީބަ ތި ރަށު ތެރޭގެ ހާލަތު މިވަގުތު. މިސާލަކަށް ބަލީގެ ކަންމެ ވަރަށް ގިނައޭ، ނޫނީ ރޯގާއެއް އެބައުޅޭ، ނޫނީ ހުރިހާ ކުދިން ވަރަށް ރަނގަޅޭ، މަސްވެރިކަން ރަނގަޅޭ، މިކަހަލަ ކޮންމެސް ވާހަކައެއް އަޅެ ބުނެލަދީބަ. ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލާތި އިނގޭ. އަޅެ ކިޔާލަދީބަ. މިރަށުގަ ވަރަށް ރޯގާ ގިނަ ރަށެއް. ރޯގާ މިވަގުތަށް ތަންކޮޅެއް އެބައުޅޭ ދޯ؟ އެހެންވީމަ، ވަރަށް ބޮޑަށް ރައްކާތެރިކަން ހޯދަންވާނެ. ރޯގާއިން އެންމެ ފަސޭހައިން ސަލާމަތްވާނީ ކިހިނެއް ހެދިއްޔާ؟ ނޫނީ އެޔަށް ކުރެވިދާނެ ރައްކާތެރިވުމުން އެޅިދާނެ ފިޔަވަޅަކީ ކޮބާ؟ ގިނަ ގިނައިން ބޭރަށް ނުދިއުން، ހިރަފުހުގަ ނޫޅުން، ނޭފަތާ ކަންފަތް ކަވަރ ކުރުން ދޯ؟ އެއްޗެހީގަ ގިނައިން އަތްލާފަ ލޯ ތަންތާނގަ އަތް ނޫޅުން. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ ދޯ؟ އަތް ގިނައިން ވީހާސް އަތް ދޮވުން ދޯ؟ ދެން ސެނިޓައިޒަރ ނުލިޔަސް ހަމަ ސައިބޯނިލާން ރީތިކޮށް އަބަދުވެސް އަތް ދޮވެންޏާމު އަތާ ފަޔާ ދޮވެވިއްޖާމު ވަރަށް ރަނގަޅުވާނެ. އަބަދުވެސް ބޭރަށް ގޮސް އައިސް ވެސް ވާނެ ފައި ދޮވެލަން އަތް ދޮވެލަން. އިނގޭ؟ ޒަލަފް. ހިނގާ ޒަލަފްގެ ބުރު ބަލާލަމާ ދޯ. މިއަދު ރަމީޒް އެބުނީ ވަރަށް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ އިންޝާﷲ. ބަލާނަމޭ ކިތައް ކުދިންނަށް ގުޅާލެވޭތޯ. ޒަލަފްގެ ބުރު ރެޑީ. ޒަލަފް އެކަމް ބުނަންވާނެ ހުއްޓޭހޭ އިނގޭ މީގަ ކައިރީގަ. ބުނެ ހުއްޓޭހޭ. ބުނެ ހުއްޓޭހޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. ކޮން އަޑެއްބާ؟ އަޑު މީ ހާދަ ގިނަ ކުދިން ތާނެ ޝައުގުވެރިވާ އެއްޗަކަށޭ މި ވަނީ ދޯ؟ އެހެންވެ ކަންނޭނގެ މި ވަނީ. ދެން ޖެހޭނީ ޒަލަފް ކޮންމެސް ނަންބަރެއް ނަގަން އިނގޭ. ޒަލަފް. ކޮންމެސް ނަންބަރެއް ނަގާ މިތަނުން. ކޮންމެސް ނަންބަރެއް ނަގާ. ޒަލަފް. 1. 1. އޯކޭ. ހިނގާބަލަ އަޅެ ބަލާލަމާ ދޯ. ކޮން އަޑެއް އިވެނީ؟ ބުޅާގެ އަޑު. ބުޅަލުގެ އަޑު. ބަރާބަރު، މާޝާﷲ. ބުޅަލުގެ އަޑު ދެން ވަރަށް ގިނަ ކުދިންނަށް އެނގޭނެ ދޯ. ތިރަށުގަ ވަރަށް ގިނަތަ ބުޅާ؟ ހާ؟ ވަރަށް ގިނައިން އުޅޭތަ ބުޅާ؟ އެހެންތަ؟ ބުޅަލަކީ ވަރަށް އަނެއް ކަމޭހިތަން ޖެހޭ އެއްޗެކޭ އިނގޭ. އެއްގޮތަކަސް ގޯނާ ނުކުރައްޗޭ އެއްވެސް ދިރޭ އެއްޗަކަށް އިނގޭ. ޒަލަފް. އެހެންމަ އަނެއް މާޅޮހުގެ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. މިހާރު ޒަލަފްގެ ނަން ވެސް މިއޮތީ އިނާމް ލިބޭ ކުދިންގެ ލިސްޓުގަ ހިމެނިފަ. އެހެން އިނާމް ލިބޭނެ ހޯދަން ހަދަން ޖެހޭ ގޮތް ރަމީޒް ބޭ ޒަލަފްގެ ފޯނު ބާއްވާފަ ކިޔާލަދޭނަން. އަޑު އަހައްޗޭ އިނގޭ. އޯކޭ. އެހެން މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިވަނީ ގުޅުން އަނެއް ކެނޑިފަ. ރަމީޒް ބޭ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ނުވަތަ ޒަލަފް ކާރީގެ ދެންމެ ބުނި ވާހަކަޔަކީ، އިނާމުގެ ވާހަކަ. އިނާމު މިހާރު ވާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ފަރާތުން ދޫކުރަން ފަށާފަ. ކޮންމެ ދުވަހަކުވެސް ހަމަ ރަސްމީ ދުވަސްތަކުގަ ރަސްމީ ގަޑީގަ މިތަނަށް ކުއްޖާގެ ނަމާ، އެ ކުއްޖާގެ ނަންބަރު މިހެން ހިފައިގެން އައިމަ ނުވަތަ އެނގޭނެ ކަހަލަ ގޮތަކަށް އައިމަ، ދެން އަދި މެމްބަރު ވަރަށް ރަނގަޅު އެ ކޮން ދުވަހެއްގަކަން ގުޅީ އެގޮތަށް އެނގިއްޖިއްޔާމު އޭރުން ވަރަށް އަވަހަށް އިނާމު އަނެއް ރައްދުކޮށްލެވޭނެ. ދެން އެ އިނާމު ބަލައި އަންނަ ކުއްޖާގެ އައިޑީ ކާޑު ހިފައިގެން އައިމަ މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އިނާމު މިތަނުން ދަނީ ދޫކުރަމުން. އެހެންމަ އެ ވާހަކަ ރަމީޒު ހިތަށް އެނގޭނެ މިއަދު ޕްރޮގްރާމްގަ ހިއްސާ ކޮށްލާނަމޭ. އެހެން ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ރަމީޒު ދައްކާލަން ޤުރުއާންގެ ވާހަކަ. މި ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، މިއަދާ މިވަގުތާ ހަމައިން އަންނައިރުގަ އެއްވެސް ކުއްޖަކު ހަނދާން ނެތިގެން ނޫނީ ކޮންމެސް ބިޒީ ވެގެން ކޮންމެސް ކަމެއް ވެގެން ޤުރުއާނުން އެއްވެސް މިންވަރެއް ކިޔަވާ ނުލެވޭނަމަ، ފާތިޙާ ސޫރަތް ނަމަވެސް ނޫނީ ކިޔަވަމުންދާ ހިސާބުން ފެށިގެން ފަސްވަރަކަށް އާޔަތް ނަމަވެސް އިރު އޮއްސުމުގެ ކުރިން ވާނީއޭ ކިޔާލެވޭތޯ ބަލަން. އޭރުން ދުވާލުގެ ހުރިހާ ވަގުތެއް ޔަގީނުންވެސް އެދިޔައީ ޤުރުއާނާ ނުލައެއް ނޫން، އެއްކަލަ އެކުވެރިޔާއާ ނުލައެއް ނޫން. އެހެންމަ އަބަދުވެސް އެކުވެރިޔާ ގާތްކުރެވޭތޯ މިއުޅެނީ މަސައްކަތް ކުރަނީ މި. ކީރިތި ޤުރުއާން ވީހާވެސް ބޮޑަށް ކައިރި ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ކޮންމެވެސް މިންވަރެއް ކިޔަވާލަންވާނެ. ދެން ވަރަށް ބުރަކޮށް މިހެން އުޅެނިކޮށް ހަމަ ކިޔަވާ ހަނދާން ވެސް ވެފަ ހުއްޓާ ވެސް އެކަމަކު ހަމަ ފަހަރެއްގަ ހަމަ ނުކިޔެވިދާނެ ވަގުތެއް، ނުކިޔެވިދާނެ. ނޫނީ އެހާ ބުރަކޮށް ނޫނީ ކޮންމެސް ކަމެއް ގުޅެން ޖެހިދާނެ. އެހެން ވެއްޖިޔާމު ހިތުދަސްވެފަ ހުރި ކޮންމެސް އަނެއް ސޫރަތެއް ނޫނީ ތަންކޮޅެއް ކިޔާލާނެ. އޭރުން ވެސް ޤުރުއާނުގެ ތެރޭގަ އުޅެވޭނެ. ކޮންމެސް ކުއްޖަކާ ގުޅިފަހެން ރަމީޒް ބޭ ހީވަނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ނޫނީ ޓީވީން ކުޑަކޮށް ދުރަށް ޖެހިލާ. ކޮން ނަމެއް ކިޔާ ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒް ބެޔާ؟ އަދިވެސް އިދު. ކީކޭ؟ އިދު. އިދު. އިޒޫ ދޯ؟ އިޒޫ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އިޒޫ ކިހާ ހިސާބެއްގަ މިހިރީ؟ ޏަވިޔަނި ފުވައްމުލައް. ޏަވިޔަނި ފުވައްމުލައް. މާޝާﷲ. އެހެންވީމާ މިހާރުން ފެށިގެން އިޒޫ ވާހަކަ ދައްކާނީ ފުވައްމުލަކު ކުދިން ވާހަކަ ދައްކާ ބަހުރުވައިން. އިނގޭ؟ ލައްބަ. ރަމީޒް ބޭ ފަހަރެއްގަ ނޭނގިދާނެ ކަންނޭނގެ ކިޔާ އެއްޗެއް. އެކަމަކު ވާނެ ފުވައްމުލަކު ކުދިން ތިބޭނެ އަޑުއަހަން ދޯ؟ އަޅެ ކިޔާލަދީބަލަ، ތީ ކޮން އަވަށެއްގަ ހުންނަ ކޮން އަނެއް ކޮން ގެ، ކޮން އަވަށެއްގަ ތި ގެ ހުންނަނީ؟ ދިގުވާޑު. ދިގުވާޑު. އިނގޭތަ މާވަޑިޔާ؟ ނޭނގެ. މާވަޑިޔާ ނޭނގެ. މާވަޑިޔާ އިނގޭ މި ކިޔާ މީހަކު އިނގޭތަ؟ ނުވަތަ ހޮޓަލެއް އިނގޭ؟ އަލިބެ އިނގޭތަ؟ ރަމީޒް ބޭގެ ވަރަށް ގާތް ރައްޓެއްސެއް، ވަރަށް ވަރަށް ގާތް ރައްޓެއްސެއް. އެހެންވެ މިހާ މި އަހާލީ އިނގޭ. މާވަޑިޔާ ބުނީ ވަރަށް ގިނަ ކުދިންނަށް އެނގޭނެ. އެހެންވެގެން ބޮޑެތި ކުދިންނަށް އެނގޭނެ އިނގޭ. ކުޑަ ކުދިންނަށް ފަހަރެއްގަ ނޭނގިދާނެ. ހިނގާ އެހެންވީމަ މި ދެން އަދި ބުނެލަދޭންވީ މި މިހާރު ފުވައްމުލަކުގެ، ދެންމެގަ ކުއްޖަކު ބުނެދިނެއްނު، ކުޑަކޮށް މިވަގުތު ރޯގާ ބޮޅޭ. އެގޮތަށް ކޮންމެސް ވާހަކައެއް ފުވައްމުލަކާ ބެހޭގޮތުން އަޅެ ބުނެލަދީބަ ފުވައްމުލަކު ބަހުރުވައިން. އިނގޭނެތަ ބުނެލަދޭން؟ ކޮވިޑް މީހުން ޕޮޒިޓިވް ވަނީ. ފުވައްމުލަކު ބަހުރުވައިން ހަމަ ބުނާނީ އިނގޭ. ރަށުގަ ވާހަކަ ދައްކާ ގޮތަށް ހަމަ ބުނާނީ އެ ގޮތަށް. އަދި އެއްފަހަރު ކިޔާލަދީބަ. ވަރަށް ގިނަ މީހުން ކޮވިޑަށް ޕޮޒިޓިވް ވަނީ. ހާ، ހާ، ހާ. ވަރަށް ގިނަ މީހުން ކޮވިޑް 19އަށް ޕޮޒިޓިވް ވަނީ. އާހާ، މިހާރު އެހެން ރަމީޒް ވެސް ކިޔާ އެއްޗެއް އެނގޭ ދޯ؟ އެކަމަ އެގޮތަށް ވާހަކަ ދައްކަން ނޭނގިދާނެ ފަހަރެއްގަ އިނގޭ. އެހެން ހިނގާ ބުރު ބަލާލަމާ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ވާހަކައެއް ވަގުތު އޮތޭ ވާހަކަ ދައްކާލާނެ ދޯ؟ ތައްޔާރުތަ؟ ލައްބަ. ބުރު ކައިރި އެކަމް ބުނަންވާނެ ހުއްޓޭ، އޭރުން ހުއްޓޭނެ. ހުއްޓޭ. ބުނޭ ހުއްޓޭ. ހުއްޓޭ. ކުއިޒެއް މިފަހަރު މިއޮތީ. ކޯންޗެއްބާ ލައްވާލާނެ ދޯ؟ ކުއިޒުގަ ހުންނާނެ އަދި އެކި ވައްތަރު ލިޔުމުން ހުންނަ ކުއިޒެއް ވެސް ހުރެދާނެ، ނޫނީ އަދި އެހެން އެއްޗެއް ވެސް އަވަސްދާނެ. އިނގޭ؟ ހިނގާ ބަލާލަމާ. ކޮންމެސް ނަންބަރެއް އަޅަން ނަގާބަ. ކޮންމެސް ނަންބަރެއް ނަގާބަ. ކީކޭ؟ އަދި ނުފެނޭ. އަދި ނުފެނޭ. ފޯމުލަކު ވީމަ ތަންކޮޅެއް ދުރުވިއްޔޭ. މިހާރު ފެނޭތަ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާ. ކޮންމެސް 5. 5. 5. 5ގެ މިއޮތީ ހާގެ އަޑާ، ޙާގެ އަޑާ، އަޑުގެ ތަފާތަކީ ކޮބާހޭ؟ އެހެން ވެއްޖިޔާމު މިގޮތަށް ބުނެލީމަ ހަމައެކަނި އަޑު ލައްވާލައިގެން މި ދޭތީގެ އަޑު، މި ދެ އަކުރުގެ އަޑު ބުނެލަދޭންވީ. ކުދިންނަށް އުނދަގޫ ވެދާނެ ކަންނޭ ފަހަރެއްގަ. މި ދެ އަކުރުގެ ހުރި އަޑުގެ ހުރި ތަފާތެއް ހަމައެކަނި އަޑު ލައްވާލިޔަސް އޯކޭ ހަމައެކަނި. ގައިމުވެސް ފެންނަ ފެނުމަށް ވެސް ހަމަ ތަފާތެއް ނުދޯ؟ އެހެންވީމަ އަޑުގަ ވެސް ތަފާތު ވާނެ. ކީކޭ؟ ހާ، ހާ. ހާ، ދެން؟ ހާ. ހާ، ވަރަށް ރަނގަޅު. އިނގޭ، މާޝާﷲ. ޖަވާބު ހަމަ ވަރަށް ރަނގަޅު. ރަމީޒްބެ އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ރަމީޒްބެ ބުނެދޭނެ ވަރަށް މުހިއްމު އެއް ވާހަކަ. ހާގެ ދެން ރަމީޒްބެ މިކިޔާ ބަނޑުފަޅި ހާ ދޯ؟ ހާގެ ހުންނާނެ އެކެއް ހާ، ހާ، އެއީ ހާ. ދެން މި އޮންނަނީ އެކެއް މިހެން އޮންނަ ހާއެއް ދޯ؟ އެ ހާގެ މި ހުންނަނީ އެއްކަލަ ސީކްރެޓްކޮށް ވާހަކަ ދައްކާއިރު ހުރެން ވަޑޭ. އެ އަޑުކޮޅު ވަންނާނެ ފުރަތަމަ ފައްޓާއިރު. އެއީ ހާ. ދެން އޮތީ ހާ. ހާ، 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 ހާ. ތަފާތުތަ؟ ތަފާތު ވަރަށް ބޮޑަށް. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. އެހެން ރަމީޒްބެ އުއްމީދު ކުރަނީ މިކަހަލަ ބައިވަރު މޮޅެތި ކުދިންނާ މިއަދު ބައްދަލުވާނެ ކަމަށް. އަދިވެސް ރަމީޒްބެ ހަމަ މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް އެބަހުރި. އެހެންމަ މިވަގުތަށް ވަކިވެލާނެ ރަމީޒްބެގެ ފަރާތުން ފޯމުލަކުގެ ހުރިހާ ކުދިންނަށް ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ރަމަޟާން މުބާރަކް ކިޔާތި. މިދިޔަ ނޮވެމްބަރު މަހުން ފެށިގެން ރަމީޒްބެ މި މަސައްކަތް ކުރަނީ ފޯމުލަކަށް ދެވޭތޯ. އަދިވެސް މިވަނީ ހަމަ ނުދެވިގެން. ދެން އެވައިގެ ސަބަބުން މި ކުޑަކުދިން މި ބުނެވޭކަށެއް އިނގޭ. އެންމެ ރަނގަޅުތަ މިވަގުތަށް ވަކިވެލިޔަސް؟ ނޮވެމްބަރު މަހުން ފެށިގެން ރަމީޒްބެ ސިޓީއެއް ފޮނުވައިގެން އަދިވެސް ޖަވާބު ނުލިބިގެން ނުދެވިގެން. އެހެން މިވަގުތަށް ވަކިވެލާނެ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިވަގުތު މިއޮތީ ކުޅުން ގެނެވިފަ ވަރަށް އުފާވެރިކޮށް މިއަދުގެ ޕްރޮގްރާމް މިދަނީ. ހަމަ ފުލުފުލުން ކުދިންނާ ގުޅަމުން މިދަނީ. އަނެއްކާސް މިހިރި ކުއްޖަކާ ގުޅިފަ ރަމީޒްބެ ހިތަށް އަރާ މިއަދު ކިތައް ކުދިންނާ ގުޅާލެވިދާނެބާއޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އެހެންމަ ރަމީޒްބެ އަދި ކުއްޖާ ގުޅެންދެން މިހާރު ހީވަނީ ފޯނު ކޮންމެސް ކަމެއް އުޅެނީހެން. އެހެންމަ ކުޑަކޮށް ވާހަކަ ދައްކާލާނެ އިނގޭ. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިގެން އަނެއްކާސް ކުރިޔަށް ދާނީ. އެއީ ކީރިތި ޤުރުއާނުގެ ވާހަކަ. ދެންމެގަ އޭނދީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ރަމީޒްބެންނަށް އަޑުއިވިގެން އެދިޔަ. އެހެންނަމަވެސް އަނެއްކާސް އެކަލަ ކުއްޖާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ މަޑުކޮށްލާ މި ވާހަކަ ދައްކާލާނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސުމައްޔާ. ސުމައްޔާ. ސުމައްޔާއަކީ ރަމީޒްބެ ވަރަށް ރީތި ނަމެއް. ސުމައްޔާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ސުމައްޔާގެ އުމުރު ކިހާވަރެއް؟ 9 އިޔާސް. 9. ސުމައްޔާ އިނގޭތަ ސުމައްޔާޔަށް ސުމައްޔާ ކީ ކޮން ކުއްޖެއްކަން؟ މަންމަ. މަންމަތަ ބައްޕަތަ ކާފަތަ މާމަތަ؟ މަންމަ. ޔަގީންތަ؟ ލައްބަ. ހަމަ ޔަގީންތަ މަންމަ ދިން ނަމެއްކަން ތީ؟ ލައްބަ. ކިހިނެއް ޔަގީން ވީ؟ އަޅެ ބުނެބަ ޔަގީން ވީ ގޮތެއް. މަންމަ ކިޔާދީފަ ހުރީ އަޅުގަނޑަށް. އެހެންތަ؟ މާޝާﷲ. މަންމަ އޮތީ އެ ވާހަކަ ހިއްސާ ކޮށްފަ ދޯ؟ ކީކޭ މަންމަ ބުނީ؟ ކިހިނެއް ވެގެން ކީ ނަމެކޯ އެއީ ސުމައްޔާއަކީ؟ މަންމަ ވަރަށް ރީތި ނަމެކޯ އެއީ. އެހެން ވެގެން. މަންމަގެ ރައްޓެއްސެއް ހުރީތަ ނޫނީ ތިމާގެ މީހެއް ހުރީތަ ސުމައްޔާ ކިޔާ؟ ނޫން. ތި އާއިލާގަ ހުރޭތަ އެހެން އިތުރު ސުމައްޔާއެއް؟ މިސާލަކަށް ބޮޑުދައިތަ ވިޔަސް ނޫނީ ކޮންމެސް އެކަހަލަ؟ ނޫން. އެހެން އާއިލާގަ ހުރީ ހަމަ ހަމައެކަނި ސުމައްޔާ ދޯ ތީ؟ ލައްބަ. މާޝާﷲ. ހިނގާ ބުރު ބަލާލަމާ ދޯ، ބުރު ބަލާލާ ވާހަކަ ދައްކާލާނީ އިނގޭ. ސުމައްޔާ ބުނަމާނެ ހުއްޓޭށޭ އިނގޭ ބުރު ކައިރީގަ ފެނުނީމަ. ލައްބަ. ބުނޭ ހުއްޓޭށޭ. އަދި ނުފެނޭ. ކިހާ ހިސާބު ތި ހުރީ؟ ޓީވީ ކައިރީ ހުރީ، އަދި ނުވެސް ފެނޭ. އެހެންތަ؟ މިހާރު ފެނޭ. ހުއްޓޭ. މަދަހައެއް މިފަހަރު ސުމައްޔާ މި ކިޔާން ޖެހޭނެ. ސުމައްޔާ، އިނގޭތަ އެއްވެސް މަދަހައެއް ކިޔާލަދޭން؟ ހުއްޓެ. މަދަހަ. މިހާރު މިއޮތީ މަދަހައެއް ލައްވާ. އެހެންވީމަ ސުމައްޔާ ޖެހޭނީ މިހާރު ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ކުދިންނަށް މަދަހައެއް ކިޔާލަދޭން. ވާނެތަ؟ ލައްބަ. އަޅެ ހިނގާބަލަ ފައްޓަމާ. ރަމީޒްބެ އިނގެންޏާ ރަމީޒް ކުޑަކުޑަކޮށް ހިފާލާނަމޭ އިނގޭ. ބައިވެރިވެލާނަމޭ. هل لك سر عند الله بينك أنت وبين الله؟ هل لك صدقات تخفى لا يعلمها إلا الله؟ قصص لا تكشف إلا بكتابك حين ترى الله. ما أحراك بهذا أن يكبر قدرك عند الله. ނިމުނީ. ނިމުނީ. ވަރަށް، ވަރަށް ރީތި. އިނގޭތަ ތީގަ ތިކީ އެއްވެސް އެއްޗެއް ތަންކޮޅެއް މިހެން ބުނެލަދޭން؟ އަރަބި މަދަހައެއްކަން އެބަ އިނގޭ. އޭގެ މާނަ ނޫނީ އޭގެ ބުނާ އެއްޗެއް ކުޑަކުޑަ ތަންކޮޅެއް ނަމަވެސް އޯކޭ ހަމަ. ދެން އަނެއް ފުރަތަމަ ފެށޭ ތަންކޮޅުގެ މާނަ އަޅުގަނޑަށް އިނގޭ. އޯކޭ، އަޅެ ކިޔާލަބަ. ކީކޭ ބުނަނީ؟ އެ ބުނީ، Do you have a secret with you and Allah? އެތަންކޮޅު ދެން. އޮންނާނެތަ މިސާލަކަށް އަނެއް ސުމައްޔާޔާ ﷲ އާ ދެމެދުގަ އެއްވެސް ސިއްރެއް ވާނެތަ؟ ލައްބަ. ކޮބާ އެ ސިއްރަކީ؟ ދުޢާ، އަޅުގަނޑު ކުރާ ދުޢާތައް ހުންނާނެ. މާޝާﷲ، މާޝާﷲ، މާޝާ. ވަރަށް، ވަރަށް ރަނގަޅު އިނގޭ. ﷲ އަށް ދުޢާ ދަންނަވާއިރުގަ އަދި ޞަދަޤާތެއް މީހަކަށް ކުރާއިރުގަ އެއީ ހަމައެކަނި ﷲ އާ މި ސުމައްޔާ ދެމީހުން ދެފަރާތުގަ އޮންނަ އެއްޗަކަށް ހަދާފިއްޔާމު އޭގެ އަޖުރު ވަރަށް ބޮޑުވެގެން ދާނެ. ދޯ؟ ވަރަށް، ވަރަށް ރަނގަޅު އިނގޭ. ރަމީޒްބެ ވަރަށް އުފާކޮށްފިން ތިކަހަލަ މަދަހައަކާ އެކީގަ އަދި ތި ވާހަކަކޮޅު މިހިނގާ އަޑުއިވިގެން ދިޔާމަ. އެހެންވީމަ ރަމީޒްބެ މި އުއްމީދު ކުރަނީ، ސުމައްޔާ ކިހާ ހިސާބަކު ތި ހުރީ؟ ހެންވޭރު ރެއާލް މާލެ. މެރި މާލޭގެ ތި ދެން ތަންކޮޅެއް ލަހުންނޭ ފެނުނީމަ ރަމީޒްބެ ހީކުރީ އަނެއްކާ އަތޮޅު ތެރޭގެ ރަށެއްގަ ހުރީ ކަމަށް. އެހެންވެގެން ހަމަ އަހާލީ އިނގޭ. ސުމައްޔާ ރަމީޒްބެ ވަރަށް އުފާކޮށްފިން ސުމައްޔާ ދިމާވީމަ. އިންޝާﷲ އަދި މި ރަމަޟާން މަހުގަ ކޮންމެސް ދުވަހެއްގަ ސުމައްޔާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ރަމީޒްބެ ވަކިވެލާނީ. އެންމެ ރަނގަޅުތަ؟ ލައްބަ. ކިތައް ރޯދަ ހިފިއްޖެ މިހާރު؟ މި އިއްޔެ ނުހުންނަން ރޯދަ ބަލިވެގެން. އެހެންތަ؟ شفاك الله. މިހާރު ރަނގަޅުތަ ބަލި؟ ލައްބަ މިހާރު ކުޑަކޮށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ކޮންކަހަލަ ބައްޔެއްވީ؟ ބޮލުގަ ރިއްސީތަ، ހުން އައީތަ؟ ފާހަނަ ދާން ފެށީ. އެހެންތަ؟ ކޮންމެސް އެއްޗެއް ކެވުނީ ކަންނޭނގެ ދޯ އެ. ދެން ދިޔާ އެއްޗިހި ވަރަށް ގިނައިން ބޮއްޗޭ އިނގޭ. ލައްބަ. އޭރުން އިންޝާﷲ ވަރަށް ރަނގަޅަށް. ދެން ރެސްޓް ކުރާތި ވަރަށް ބޮޑަށް އިނގޭ. ލައްބަ. އެހެންވީމަ ރަމީޒްބެ ވަކިވެލާނަން. މަންމަޔަށާ ބައްޕަޔަށާ ހުރިހާ ކުދިންނަށް ރަމީޒްބެމެންގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލާތި އިނގޭ. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. އާދެ، ރަމީޒްބެ މިއަދު މިދަނީ ހަމަ ވީ ފުލުފުލުން ކުދިންނާ ގުޅާލާ ހަމަ ފުލުފުލުން ގުޅޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރަން މިދަނީ. މިއަދު ރަމީޒްބެ މި ބަލަނީ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. ރަމީޒްބެއާ ކުދިންނާ ދައްކާ ވާހަކަ ކުރިޔަށްވުރެން އިއްޔެއަށްވުރެ ކުޑަކުޑަ ތަންކޮޅެއް މިއަދު މަދުވެލާފާނެ. އެހެން ނަމަވެސް ހަމަ ހުރިހާ ބައިތަކެއް ޕްރޮގްރާމްގަ ރަމީޒްބެ ގެނެސްދެވޭތޯ ބަލާނަން ހަމަ މި ހުރިހާ ކުދިންނަށް ދިމާވީމަ. ދެން އަދިވެސް އެކަމަކުވެސް ރަމީޒްބެ މިހާރުވެސް އެބަ ތިބި ގާތްގަނޑަކަށް ހަތްވަރަކަށް އަށްވަރަކަށް ކުދިން ކިއުގަ. އެހެންވީމަ ރަމީޒްބެ ކުރުކޮށްލަނީ މީ އެހެންވެގެން ގިނަ ކުދިންނަށް ފުރުސަތު ދޭންވެގެން. އެކަމަކުވެސް ހަމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. މިހާރު މިވަނީ އަނެއްކާވެސް މިއަދުގެ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ ހީވަނީ ވަރަށް ތުއްތު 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 މިހާވަރު ކުޑަކުޑަ ކުޑަކުޑަ ކުއްޖަކާހެން މިއޮތީ ގުޅިފަ ދޯ؟ ބުނެ، އައްސަލާމު ޢަލައިކުމް. ބުނެ، ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަމީޒްބެ މިއަދު މި މަންޒަރެއް ދައްކާލާނީ ފުރަތަމަ އިނގޭ. އޭގެ ފަހުން ދެން ރަމީޒްބެ ވާހަކަ ދައްކާލާނީ ކިހިނެއްތޯ، ކޮން ވާހަކައެއްތޯ، ކޮން ނަމެއްތޯ، މި ހުރިހާ އެއްޗެއް. ނަން ބުނެލަން ވާނެ ކުރީގަ ދޯ؟ ހިނގާ ނަން ބުނެލަމާ ކުރީގަ. ކޮން ނަމެއް ކިޔަނީ؟ ޖޫދް ކައި ޝަފްރާ. ޖޫދް. ޖޫދް ވަރަށް ވަރުގަދަހެން ހީވަނީ ރޯދަ ވެސް މިއަދު ދޯ؟ ޖޫދު. ކޯންޗެއް އެންމެ ފަހުން ކެއީ؟ ރޯދަ. ކޯންޗެއް އެންމެ ފަހުން ކެއީ މިއަދު؟ ކޯޗެއް އެންމެ ފަހުން ކެއީ؟ އެންމެ ފަހުން ކެއީ ކޯޗެއް؟ ނޭފަތް. ނޭފަތްތަ؟ ނޭފަތް އޯކޭ. ނޭފަތް އޯކޭ. ކޯންޗެއް ކެއީ އެންމެ ފަހުން؟ ޖޫދު. ސޭންޑްވިޗް. ސޭންޑްވިޗް. ސޭންޑްވިޗް ކޮން ކަހަލަ ސޭންޑްވިޗެއް؟ ރަމީޒުބެ ވަރަށް ދަހިވާނެ އިނގޭ ސޭންޑްވިޗް ވާހަކަ ދައްކަންޏާމު. ކޮން ކަހަލަ ސޭންޑްވިޗެއް ކެއީ؟ ކުކުޅު ސޭންޑްވިޗް އަދި ކެއީ ވެސް. ލާ އިލާހަ އިއްލަﷲ. މިހާރު ރަމީޒު ހަމަ ރޯދަ ކިރިޔާ ހަމަ މިހިރީ އިނގޭ. ދެން ހަމަ މަޣުރިބަށް ގޮވާއިރަށް ވިއްލާނަން އިނގޭ. ހިނގާ އެހެންމަ އަނެއް މަންޒަރު ބަލާލަމާ. ކޮން މަންޒަރެއްތޯ ޖޫދު އިނގޭތޯ މި މަންޒަރު އިނގޭ. ދައްކާލަނީއޭ. މީ ކޯންޗެއްބާ ފެންނަން މި އޮތީ؟ ރަމީޒްބެ ހީވަނީ ފުނަލަކާ ބޮލަކާ ހެން. ދޯ؟ ކަރާ. ކަރޭ. އަހަ، ހާދަ މޮޅޭ. މާޝާﷲ، މާޝާﷲ. ރަމީޒްބެ ހީކުރީ މިހެން އަނދިރިކޮށްލާފަ އޮތީމަ މީ ފުނަލަކާ ދެން ކުއްޖެއްގެ ބޮލަކާ ކަމަށް އޮތީ. ދޯ؟ އެކަލަ އިސްތަށި ނުފަޅާ ބޯ ހުންނޭނު. އެކަހަލަ ބޮލަކާ ފުނަލަކާ އޮތީ ކަމަށް ރަމީޒްބެ ހީކުރީ. އެކަމަކު މާ ފަހުން މި އެނގުނީ ކަރޭކަން. ހާދަ މޮޅޭ ޖޫދު އިނގޭ. ޖޫދު ކޮންތާކު ތި ހުރީ؟ ކޮން ހިސާބެއްގަ؟ މާލޭގަތަ؟ ހުޅުމާލެ. ހުޅުމާލޭގަ. ހުޅުމާލޭ ކިތައްވަނަ ފޭސްގަ؟ އެކެއްތަ ދޭއްތަ؟ އެކެއް. އެކެއް. އެހެންތަ؟ ވަރަށް ރަނގަޅު އިނގޭ. ދެން ރަމީޒްބެ ވަރަށް ގިނައިން ދަމޭ ހުޅުމާލެ އިނގޭ. މަގުމަތިން ފެނިއްޖެއްޔާ ވާނެ ގޮވާލަން ރަމީޒްބެ އިނގޭ. ބައްބަ. އެހެންވީމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އަދި ވާނެ އެހެން ދުވަހަކުން ގުޅޭތޯ ބަލަން އިނގޭ. ޖޫދަށް ވެސް މިހާރު ވަރަށް ރީތި ރަނގަޅު އިނާމެއް ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ ޖޫދު. ވަކިވެލާނަމޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް. އެހެން މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާ ހަމަ އޮތީ. އަނެއްކާވެސް ރަމީޒްބެ ޕްރޮގްރާމް ވާހަކަ ކުރިއަށް ދާނަން. މިއަދު މިދަނީ ހަމަ ވީހާވެސް ކުރުކޮށްލާފަ ގިނަ ކުދިންނަށް ފުރުސަތު ދޭންވެގެން ރަމީޒްބެ މި އުޅެނީ. މިހާރުވެސް ރަމީޒްބެ މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިޔާމު ލިސްޓުގަ އަދި އެބައުޅޭ ގާތްގަނޑަކަށް ހަވަރަކަށް ކުދިން. އެހެންމަ ކުދިންނަށް ގުޅާ ނުލެވިދާނެތީ ހަމަ ވީހާވެސް އަވަސްކޮށްލާ ރަމީޒްބެ މި އުޅެނީ. އަދި ހަމަ 5 ޖެހީ، އަދި އެބައުޅޭ ގާތްގަނޑަކަށް 45 ވަރަކަށް މިނެޓް. އެހެންމަ ވީހާވެސް ގިނަ ކުދިން ރަމީޒްބެ ގުޅާލެވޭނީ. ތި ކުދިން ހަމަ ގިނައިން މެސެޖް ކޮށްލި ވަރަކަށް ނޫނީ ގިނަ ކުދިން މެސެޖް ކޮށްލި ވަރަކަށް. ކޮންމެ ކުއްޖެއް ގޮސް އެއް މެސެޖް ކޮށްލީމަ ހަމަ ރަނގަޅުވާނެ. ގިނައިން ބުނެވުނީ އެހެން ގޮތަކަށް އިނގޭ. ގިނަ ކުދިން މެސެޖް ކުރާ ވާހަކަ. ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ތި ކުދިންގެ ނަމާ އުމުރު ޖަހާލާ އިނގޭ. ދެން ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ ޤުރުއާންގެ ވާހަކަ. ދެންމެގަ ރަމީޒްބެމެންނަށް ކުރިން އެ އިވިގެން އެދިޔަ، މި ފެނިގެން އެދިޔަ ދެ އަކުރު ވަރަށް ގިނަ ކުދިން ކިޔާއިރުގަ ހީވާނީ ހަމަ އެއް އަކުރެއްހެން. އެކަމަކު އޮންނަ ގޮތްވެސް ކިހާ ތަފާތު، އަޑުވެސް ކިހާ ތަފާތު. ދޯ؟ އެހެންމަ ކޮންމެ އަކުރަކީ ވެސް ތަފާތު ސިފައެއް އޮންނަ އަކުރެއް. އަދި ކޮންމެ ދެ އަކުރު ނޫނީ ކޮންމެ އަކުރަކީ ވެސް މުޅިން ވަކި، މުޅިން އެހެން އަޑުތަކެއް، މުޅިން އެހެން އިހުސާސެއް ހުންނަ އެއްޗެއް. ދޯ؟ އެ ކޮބާ އެންމެ ގާތް ދެ އަކުރޭ މި ބުނާ ވާހަކަޔަކީ ނުވަތަ އެއް އަޑެއް އަންނާނީ ދެ އަކުރަކީ ކޮބާ؟ އެ ވާހަކަ ރަމީޒްބެ ގެންނާނަން މި ކުއްޖާ ވާހަކަ ދައްކާލާފަ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒްބެއާ ގުޅިފަ؟ އީޝަލް ބިން ޝިހާމް ޢަލީ. އީޝަލް. އީޝަލް ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އީޝަލް މިހާރު ތިހިރީ ކޮން ތަނެއްގަ؟ ގޭގަ. މާލޭގަ؟ ލައްބަ. މާލޭ. އީޝަން ހަދަންވީ ގޮތަކީ މިހާރު ހަމަ ހަދަންވީ ގޮތަކީ އީޝަން ތިހުރި ތަނުގަ ހުރި ބައިވަރު އެއްޗިހިތަކެއް ރަމީޒްބެ ކިޔާލަދޭންވީ. ފެންނަން ހުރި އެއްޗިހިތަކެއްގެ ނަންތައް. މާސްކެއް. މާސްކެއް ފެނިއްޖެ. އައިނު. އައިނެއް ފެނިއްޖެ. މައްސާނެތަ؟ ދަބަސް. މައްސާނެތަ ފެނުނީ؟ ލޮލުގަ އަޅާ އައިނެއް. ލޮލުގަ އަޅާ އައިނެއް. އޯކޭ. ލޮލުގަ އަޅާ އައިނެއް ފެނިއްޖެ. ދެން ކޯޗެއް؟ މީ ކޮއްކޮގެ. ކޮއްކޮ ކިޔަވަން ގެންދާ ދަބަސް. ކޮއްކޮ ކިޔަވަން ގެންދާ ދަބަސް. ހަތަރެއް ވެއްޖެ. ވަރަށް އަވަހަށް ކިޔާދެވަނަ ފެންނަ ރޭގެ ނަން، ފެންނަ ރޭގެ ނަން. މާމަ ކިޔާ ގުނާ އެއްޗިހި. މާމަ ކިޔަވާ އެއްޗިހި، ގުނާ އެއްޗިހި. ކިޔަވާ ފޮތްތައް. މާމަ ކިޔަވާ ފޮތްތައް. ހުން. ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް. މޭ. އައްމާ ފޮތް. ފެންފުޅި. ހަތީމް. ހަތީމް. އައްމާ ފޮތް. އައްމާ ފޮތް. ވަރަށް އަވަސް، ވަރަށް އަވަސް، ވަރަށް އަވަސް. ހެދުން. ހެދުން. ހެދުން، ވަރަށް އަވަސް، ވަރަށް އަވަސް. ކާއެއްޗެހި. ކާއެއްޗެހި ކާކު ކަނީ؟ އެއްވެސް މީހަކު ނުކާ ރޯދަ ހުރީމަ. މާޝާﷲ. ވަރަށް ރަނގަޅު. އިނގޭ އަދި މިހާރު ދެން އޯކޭ އިނގޭ. ދެން ރަމީޒް އަދި އަހަން އެއްވާހަކަ. މާމަ ގުނާއެތި ކޯޗެއް؟ މާމަ ކިޔާ މި ގެންގުޅޭ ތަސްބީހައެއް. ތަސްބީހަ. އޭގެ ނަންވޭ ރަމީޒު މި ހޯދަނީ. މާމަ ގުނާއެތީމަ ރަމީޒު ހީކުރަނީ މާމަ ގެންގުޅެނީ ކޮންމެސް ދަނޑިކޮޅެއް ކަހަލަ އެއްޗެއް މިހެން އެއްޗިހި ގުނަން މިހެން. އެކެއް ދޭއް ތިނެއް މިހެން އެކަހަލަ. މާފަ މި ގުނި ތަސްބީހަކަށް ދޯ. މާމަ ވަރަށް ސަލާމް ބުނައްޗޭ ރަމީޒް ބޭގެ އިނގޭ. ކީކޭ ބުނާނީ؟ ރަމީޒް ބޭ ސަލާމް ބުންޏޭ. ވަރަށް ވަރަށް ސަލާމް ބުންޏޭ ބުނާތި އިނގޭ. ހެޔޮ ދުޢާ ކޮށްދޭށޭ ރަމީޒް ބޭ އިނގޭ. ހިނގާ ބުރު ބަލާލަމާ ދޯ. އޯކޭ. ބުރު ކައިރި ބުނެ ހުއްޓޭ. ބުނެ ހުއްޓޭ. ހުއްޓޭ ބުނެ. ބުނެ ހުއްޓޭ. ބުނެ ހުއްޓޭ. އެ އޮތީ ޕަޒުލްއެއް ލައްވާލައިފަ އިނގޭ. ހިނގާބަލަ ޕަޒުލް. ހުއްޓިއްޖެ، ހުއްޓިއްޖެ، ހުއްޓިއްޖެ. ރަމީޒް މިހުރީ ހިފަހައްޓައިގެން މިހާރު ބުރުގަ. އެ އޮތީ ހުއްޓިފައެއްނު. ހުއްޓިއްޖެ. ރަމީޒް އަދި މި ނުހުއްޓިގެން އޮތީ މި ބުރު ހިފަހައްޓައިގެން. ބުރު ގޮސްދާނެތީ. ހިނގާ ދެން ނަންބަރެއް ނަގަމާ ދޯ. ނަންބަރެއް ނަގާފަ ދެން އެ ނަންބަރުގަ އޮންނަ ޕަޒުލްއެއް މި ހަދަން ޖެހޭނެ މި ފަހަރު އިނގޭ. ހިނގާބަލަ އަޅެ ބަލާލަމާ ކޮން ނަންބަރެއްތޯ އޮތީ. ކޮންމެސް ނަންބަރެއް ނަގާ. ތިނެއް. ތިނެއް. ތިނެއްގަ އޮންނާނީ ކޯންޗެއްބާ؟ މިއޮތީ އެހެން ކަހަލަ އެއްޗެއް. މީގަ މި ހަދަން ޖެހޭ ގޮތަކީ، މީގެ ސްޕެލިން ކިޔާލަދޭ މިހެން ރަމީޒް ބޭ ހީވަނީ. އެޕަލްގެ ސްޕެލިން ކިޔާލަމާ. ކޮން އަކުރަކުން ފައްޓާނީ؟ އޭ. އެސް. އޭ. އޭ، އޯކޭ. ދެން؟ ޕީ. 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 އަނެއްކާވެސް ޕީ. އޯކޭ، ޕީ. ދެން؟ އެލް. އެލް. ދެން؟ ޓީ. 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 އާފަލު. APPLE އާފަލު. ދޯ؟ އެހެންތަ މޯތީ؟ ލައްބަ. APPLE އާފަލު. ރަނގަޅު އިނގޭ ބަރާބަރު މާޝާﷲ. އެހެންވީމަ ރަމީޒް ބޭ ވަރަށް އުފާކޮށްފިން މި ކަހަލަ މޮޅު ކުއްޖަކާ ދިމާވީމަ އިނގޭ. އަރަބިން ކިޔާނީ ތުއްފާތުން، ދެން ދިވެހިން ކިޔާނީ އާފަލު. މާޝާﷲ. އަރަބިން ކިޔަނީ ކީކޭ؟ ތުއްފާތު. ތުއްފާތު، ފާތުމަތު. ތުއްފާހަތުން. ތުއްފާހަތުން. ރަމީޒް، ތުއްފާ ފާތުމަތޭ ބުނީ ކަމަށް ރަމީޒް ބޭ ހީކުރީ. ތުއްފާހަތުން ދޯ؟ މާޝާﷲ. މި ތީގެ އަނެއް ކަންތައް ވެސް ވަރަކަށް އާފަލު. ލައްބަ ވަރަށް ގިނައިން ކަން. އެކަހަލަ އެއްޗެހި ވާނެ ކާން ވަރަށް ސިއްހަތަށް ފައިދާ ހުރި އެއްޗެއް ވާނެ އަބަދުވެސް ކާން އިނގޭ. ވަރަށް ގިނަ ކުދިން މިހާރު އުޅެނީ ކޮންމެސް ޖަންކް ފުޑެއް ކާނީ ދޯ ވަރަށް ގިނަ. ދޯ؟ ލައްބަ. އެހެން ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނެ. މިއަދު ރަމީޒް ބޭ މި ބުނީ ވަރަށް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ އިނގޭ. ލައްބަ. ހުރިހާ ކުދިންނަށް މާމަޔަށާ، މަންމަޔަށާ، ބައްޕަޔަށާ، ކާފަޔަށާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް. ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. އަދި ރަމީޒް ބޭ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ގުރުއާނުގެ ނުވަތަ އަލިފްބާގެ މި އޮންނަ އަކުރުތަކުގެ ތެރޭ ކޮންމެ އަކުރަކީ ވެސް ތަފާތު ގޮތަކަށް އޮންނަ އަކުރެކޭ، ކޮންމެ އަކުރަކީ ވެސް ތަފާތު އަޑެއް އޮންނަ އަކުރެކޭ، އެކަމަކު ދެ އަކުރެއްގަ އެބަވޭ އެއް އަޑެއް. އެކަމަކު ރަމީޒް ބޭ ދެން އެއް އަޑެއް އެކައްޗެކޭ ކިޔަނީ ދެ ނަމެއް އެއަށް ކިޔާތީވެ. އެހެންވެގެން މި ބުނަނީ އެކަމަކު އެއްކޮށް ވެސް ބޭނުން ކުރާނެ. އެއީ ހަމްޒާޔާ އަލިފުއާ. ނުވަތަ ރަމީޒް ބޭމެން ބުނާ ގޮތުން ވެއްޖެއްޔާ ބޮޑު އަލިފާ ކުޑަ އަލިފާ ނުވަތަ ކުރު އަލިފާ ބޮޑު އަލިފާ. އެހެން ހުރިހާ އަކުރެއްގަ ވެސް ހުންނާނީ ތަފާތު އަޑެއް. އެހެމަ، ފަހަރެއްގަ ކިޔާއިރު އަލިފް އޮންނަ ތަނަކަށް، އައިން އޮންނަ ތަނަކަށް އަލިފުގެ އަޑު އައިސްދާނެ. އެހެން ވެއްޖެއްޔާ މިއޮތީ ގޯސްވާނެ. އެކަހަލަ ވާހަކަތަކެއް ރަމީޒް ބޭ ހިއްސާކޮށްލާނެ މިއަދު. އެކަމަކު އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ރަމީޒް ބޭ ދެކުދިން ފޯނުން ވާހަކަ ދައްކާލަން ވާނެ އިނގޭ. އޭރުން ވަރަށް އަވަސްވާނެ ވާހަކަ ދެއްކޭލަން. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒް ބޭއާ؟ ރައްޔު. ރައްޔު. ރައްޔު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ޏަވިޔަނި ފުވައްމުލައް. ޏަވިޔަނި ފުވައްމުލައް. ދެންމެގެސް ރަމީޒް ބޭ ދިމާވި ފުވައްމުލައް ކުއްޖަކާ. އެ ވާހަކަ އަޑުއެހިންތަ ދެންމެގެ ފުވައްމުލައް؟ އަހަރެންގެ ކޮއްކޮ. އަހަ، މިހާރު ދެން ރަމީޒް ބޭ އޭރުގަ ބުނީމެއްނު ފުވައްމުލައް ކުއްޖަކާ ގުޅުނަސް، ކޮންމެ ރަށަކާ ކުއްޖަކާ ގުޅުނަސް، އެ ކުއްޖަކު ވާހަކަ ދައްކަން ވާނީ އެ ކުއްޖަކު ރަށުގަ ވާހަކަ ދައްކާ ބަހުރުވައިން. އިނގޭ؟ މީގެ ފަހުން ރަމީޒް ބޭގެ އިނގޭނެ ކަންނޭނގެ ކިޔާ އެއްޗިހި ޔަގީނުންވެސް އިނގޭ؟ އެ މަގޭ ކޮއްކޮއެއް. އެހެން ވަނީ ދޯ. ކޮއްކޮގެ އުމުރުން ކިހާ ވަރެއް؟ 7. 7. ދެން ކޮން ނަމެކޭ ބުނީ؟ ކޮން ނަމެކޭ ބުނީ؟ ރަމީޒް ބެ ނަން ހަނދާން ނެތިއްޖެ. ރައްޔު. ރައްޔު. ރައްޔުގެ އުމުރު ކިހާ ވަރެއް؟ 9. 9. ރައްޔު އިނގޭތަ މިހާރު ރައްޔު ވަރަށް ގިނައިން ކުރަން ޖެހޭ ކަމެއް އެބައޮތޭ. ހަމަ ގައިމުވެސް ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ކުރަން ޖެހޭ ކަމެއް. އެއީ ކޮން ކަމެއް؟ ނަމާދު ކުރުން. މާޝާﷲ. ނަމާދު ކުރަންތަ؟ ލައްބަ. އަބަދުވެސް ނަމާދު ކުރެވޭތޯ މަސައްކަތް ކުރާތި އިނގޭ. ދެން ނަމާދުގެ ފަހުން ކީކޭ؟ މަ އަބަދަސް އެނީ މިސްކިތަށް 6 ނަމާދަށް. މާޝާﷲ. ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. ހަމަ ތިގޮތަށް ވާހަކަ ދައްކާލަމާ ދެން ހަމަ އަބަދުވެސް އިނގޭ. މިސްކިތަށް ދަންޏާމު އަދި ވަރަށް އުފާވެރިކަމެއް އެއީ. ދެން ގޮއްސަ ނަމާދު ފަހުން އަދި ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ދުޢާއެއް ރަމީޒް ބެ ކިޔާލަދެންތަ؟ އެއީ ނަމާދަށް ޝައުގުވެރިކަން މިއަށްވުރެސް ބޮޑަށް އިތުރު ކޮށްދެއްވާތޯ ﷲ އަށް ދަންނަވަންވާނެ، ﷲ ގެ ޙަޟްރަތުގަ. އިނގޭ؟ އަބަދުވެސް ނަމާދަށް ތައްޔާރުވެވޭތޯ، ނަމާދަށް އަބަދުވެސް ރައްކާތެރިވޭތޯ، ނަމާދު އަބަދުވެސް ވަގުތުގަ އަދާކުރާ އަޅެއްގެ ގޮތުގަ ސާބިތުކަން ދެއްވާތޯ ވާނެ ދުޢާކުރަން. އިނގޭ؟ އެހެންނޫނީ ބައެއް ކުދިންނަށް ވާގޮތެއް އިނގޭތަ؟ ކުޑައިރު ބައްޕައާއެކީ މިހެން މިސްކިތަށް ގޮއްސަ މިހެން އުޅެ އުޅެ އުޅެފަ، ދެން ތަންކޮޅެއް ބޮޑުވީމަ ފުޓްބޯޅަ ކުޅެން މިހެން އުޅެ، އެންމެ ބޮޑުވީމަ ތަންކޮޅެއް ބޮޑުވީމަ ދެން މިސްކިތަކަށް ނުވެސް އަރާ. އެއީ އެގޮތަށް ދުޢާ ނުކުރާތީ. އެހެން އަބަދުވެސް ވާނެ. ކިތަންމެ ދުވަހެއްވިޔަސް، ކިތަންމެ މުސްކުޅިވިޔަސް، ކިތަންމެ އުމުރުން ދުވަސް ވިޔަސް މިސްކިތަށް ދެވޭތޯ ދުޢާ ކުރަން. އިނގޭ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ. ކީކޭ؟ މަ ބުނަންތަ ވާހަކަ؟ ހާ. ތަރާވީސް ނަމާދަށް ބައިވަރު މީހުން އެއްވޭ. އެކަމަކު ނަސް މި ގުރުއާން ކިޔާން ފަށާކަށް އެއްސެތި ތަޅަން ފަށަންނެ ސަކަރާތް ޖަހާފަ. އެއީ ކޮންބައެ ސަކަރާތް ޖަހަނީ ކޮން ކުދިންނެއް؟ އެ ހަމަ އެ ރަށު މީހުން. ހަމަ ރަށު ކުޑަ ކުދިންތަ ބޮޑެތި މީހުންތަ؟ ބޮޑެތި މީހުންނާ ކުދި ކުދިންނާ އެއްކޮށް. އެހެންތަ؟ ވަރަށް ސަކަރާތް ކަމެކޭ، ވަރަށް ދެރަ ކަމެއް. ކުދިން ކައިރި ވަރަށް ނަސޭހަތެރި. އެކުދިންނަށް ދޭނީ ކޮން ނަސޭހަތެއް؟ މުދިމުވެސް މާ ކުރިއަށް ބުނެފައޭ އޮތީ. ސަކަރާތް ނުޖަހަންނަކޭ، ސަކަރާތް ނުޖަހަންނަކޭ އެތައް ފަހަރެއް. އެކަމަކު ހަމަ ސަކަރާތް ޖަހަނީ. އެހެންވީމަ ދެން އަނެއް އަދިވެސް ހަމަ ގިނަ ކުދިންނަށް ނަސޭހަތްތެރި ވާންވާނެ އިނގޭ. ރަމީޒް ބެ އެނގޭ ބޮޓުލް ފްލިޕް ހަދަންނަ. ކީކޭ؟ އެނގޭ ބޮޓުލް ފްލިޕް ހަދަންނަ. ބޮޓުލް ފްލިޕް؟ ހާ. ނޭނގެ. އިނގޭތަ ހަދަން؟ ހާ. ކަރުދާހުން، އެނގޭ. ކަރުދާހުން ހަދާ އެއްޗެއްތަ އެއީ؟ އެ ފުޅި އަނބުރާލާފަ، އޭގެ މަތިގަނޑު ނިކަން ބާރަށް އަނބުރާފަ، މަތިގަނޑު އުދުހިގެން ދާނެ ބޮމަށް. އާ، މިހާރު އެނގިއްޖެ، މިހާރު އެނގިއްޖެ ވަރަށް. މިހާރު އެނގިއްޖެ ތީތި ހަދަން. އެންމެ ފުރަތަމަ ފެންފުޅި. ފެންފުޅީގަ ތިބެ ފެން ހުސް ކުރާނީ. އެކަމަކު ފެން ވަރާނީ އެކިއެއް ނޫންނޭ. އަހަ. އެހެންތަ؟ ވާނެ އެއްދުވަހަކުން ތީތި ހެދޭތޯ ރަމީޒް މަސައްކަތް ކޮށްލާނަން. ރަމީޒް މަސައްކަތް ކުރާނަން ތީތި ހެދޭތޯ އިނގޭ. ހިނގާ ބުރު ބަލާލަމާ ދޯ. ލައްބަ. އޯކޭ. ބުރަށް ތައްޔާރު. ލައްބަ. ބުނެ ހުއްޓޭ ރާވާ. ނުފެނޭ. މިހާރު ފެނޭތަ؟ ނޫ. ތަންކޮޅެއް ލަހީކަންނޭ ފޯމުލަކު ވީމަ ދޯ. ކޮ ފެނޭ؟ ބުނެ ހުއްޓޭ ރޭ. ހުއްޓޭ. އާ. އަދި ފަހަރު. ހުއްޓޭ. އާ، ޕަޒުލްއެއް މިފަހަރު މި އޮތީ އަސްލު އިނގޭ. ހިނގާބަލަ އަޅެ ބަލާލަމާ ކޮންކަހަލަ އެއްޗެއްތޯ. މިއަދު ވަރަށް ޕަޒުލް ދިމާވާ ދުވަހެކޭ މީ ދޯ. ދެން އަދި ޖެހޭނެ ކޮންމެސް ނަންބަރެއް ނަގަން. ނަންބަރެއް ނެގީމަ އެ ނަންބަރުގަ އޮންނަ ޕަޒުލް ހަދާނީ ދޯ. އާ، ހިނގާ ބަލާލަމާ. ނަންބަރެއް އަޅެ ނަގަމާ. ކޮން ނަންބަރެއް ނަގާނީ؟ އާދެ، ނުފެނޭ. ތަންކޮޅެއް ލަހީ އެތިކޮޅެއް ދާލެ ދޯ. މިހާރު ފެނޭތަ؟ ލައްބަ. އާ، ކޮން ނަންބަރެއް ނަގާނީ؟ ކޮންމެސް ނަންބަރެއް ނަގާ އަވަހަށް. ކީކޭ؟ 3. 3. އޯކޭ. އަހާ، މިއޮތީ އެހެން ކަހަލަ އެއްޗެއް މިފަހަރު. މިހާރު ސުވާލު މާކު އޮތީ ތަނުގަ ކޮންމެސް އެއްޗެއް މަދުވަނީ ދޯ އޭ؟ މިހާރު މަތީގަ އިން ދެ ލައިން ބަލާލާފަ ބުނެބަ ކޯންޗެއް މަދުވަނީ އެތަނުން؟ ވަރަށް ވިސްނާލަ ބަލަ. ހެޕީ ފޭސް. ހެޕީ ފޭސްއެއް މަދުވަނީ. ބަރާބަރު، މާޝާﷲ. އަޅެ ހިނގާބަ ހެޕީ ފޭސްއެއް އަދިވެސް ނުފެނޭ. ގައިމުވެސް ހެޕީ ފޭސްއެއް މަދުވަނީ. އެހެންވީމަ ޖަވާބު ޔަގީނުވެސް ރަނގަޅު ދޯ؟ އެހެންވީމަ ރަމީޒު މި ޖަވާބު ރަނގަޅުވީ ކަމަށް މި ބަލަނީ. ދެން އެކަ އިނާމު ހޯދަން ވެގެން އިނާމު ބަލާ ކުއްޖަކު ފޮނުވާއިރު އިނގޭތަ ހަދަންވީ ގޮތް؟ އިސްލާމިކް މިނިސްޓްރީއަށް ފޮނުވާނެ އިނގޭ. އިސްލާމް މަރުކަޒުގަ އިސްލާމް މިނިސްޓްރީ އިންނާނެ. ދެން އިސްލާމިކް މިނިސްޓްރީއަށް އައިސް ބުނާނީ މިއައީ މިވެނި ދުވަހަކު ގުޅި ކުއްޖެއްގެ ނަންބަރު ބުނެފަ ނޫނީ ނަން ބުނެފަ ބުނާނީ އިނާމް ބަލޭ. އޭރުން ހަމަ މިކޮޅުން ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވި ކުއްޖެއްގެ ނަމާ ނުވަތަ އެ ނަންބަރާ ބުނީމަ ދޭނެ. އެކަމް ބަލާ އަންނަން ވާނީ ކޮންމެ ހަމަ ރަސްމީ ދުވަސްދުވަހުގެ ރަސްމީ ގަޑީގަ އިނގޭ. އެއީ 9އަކުން 1އަކަށް އިނގޭ. ރޯދަ މަހު ވީމަ. އިޒުވާ ވާހަކަ ދެއްކިއެއް ނޫނޭ. އިޒުވާ ކީކޭ ބުނީ؟ އިޒުވާ ވާހަކަ ދެއްކިއެއް ނޫނޭ. މާ ކުރިއަށް. އާ، ވާހަކަ ދެއްކި. އިޒުވާ ތައީ ކޮއްކޮއަކީ؟ ލައްބަ. އެހެންތަ؟ އިޒުވާ ކޮއްކޮ ރަމީޒް ބޭގެ ފަރާތުން ވަރަށް ބޮޑަށް ސަލާމް ބުނާތި، ވަރަށް ބޮޑަށް ރަމަޟާން ކަރީމް ކިޔާތި އިނގޭ. ބުނޭ މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ، ރަމަޟާން ކަރީމް. ބުނޭ މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ ރަމީޒް ބޭ އެބަ އަރަމޭ ފުވައްމުލަކަށް އިނގޭ. އިންޝާﷲ ގޮއްސަ ރަމީޒް ބޭ ބަލާނަން ދިމާވޭތޯ އިނގޭ. ރަމީޒް ބޭ ހުރިތާކުން ހޯދައްޗޭ. މޭ ގެ ހުންނަނީ ކޮން އަވަށެއްގައޭ؟ ރަމީޒް ބޭ އާއްމުކޮށް މި ހުންނަ ގޭގެ ވާހަކަ ރަމީޒް ބޭ ދެން މިވަގުތު ބުނެލަން ތަންކޮޅެއް އުނދަގޫ. ގޭގެ ނަން މާކޯޅި ކިޔާނީ ގެޔަށް އިނގޭތަ؟ މާވަޑިޔާގެ. އެއީ ރަމީޒް ބޭ އާއްމުކޮށް ހުންނަ ގެޔަކީ. އެހެންވީމަ ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނަން، ކުޑަކުޑަ ބްރޭކެއް ނަގާލަން ވެގެން އިނގޭ. މަންމައަށް އެނގޭނެ. މަންމައަށް އެނގޭނެ. ޔަގީނަށް ރަމީޒް ބޭ ބުނި ބޮޑެތި ކުދިންނަށް އެނގޭނެ. ހުރިހާ ބޮޑެތި ކުދިންނަށް އެނގޭނެ އެގެ. ދޯ؟ ހާ، އެނގޭ. އެހެން އެގޭގަ ރަމީޒް ބޭ އާއްމުކޮށް ހުންނާނެ. ފުވައްމުލަކަށް ގޮއްސިޔާ އެގެ ނުގޮހެއް ރަމީޒް ބޭ ނުހުންނާނެ. އެހެން ހުރިހާ ކުދިން ރަމީޒް ބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި. މިވަގުތަށް ރަމީޒް ބޭ ވަކިވެލާނެ އިނގޭ. ކީކޭ؟ ކްރިކެޓް ސްޓޭޑިއަމް. ކީކޭ؟ އެނގޭ މޯލްޑިވްސްގަ ހުންނަ ކްރިކެޓް ސްޓޭޑިއަމް. އާ، އެނގޭ. އެނގޭ. ދެން އެތާނގަ ހުރެއެއްނު ޖިމެއް. އާ، ޖިމް ވެސް އެނގޭ. ޖިމުގެ ކުރިމަތީގަ ހުންނާނެ މި ގެ. ޖިމްގެ ކުރިމަތީ އިންނަ ގެތަ ތީ؟ ހާ. އެހެންތަ؟ އެހެން ވިއްޔާ ރަމީޒް ބޭ އިނގޭނެ، ގޮއްސަ ދާނަމޭ އިނގޭ. އެ އިންނާނީ ހުދު ކުލައިގެ ދޮރެއް. ދޮރެއް ނޫން، ބޮޑު ދޮރެއް ނޫނޭ، ކުޑަ ދޮރެއް. ކުޑަ ދޮރެއް ދޯ؟ ކުޑަ ދޮރުންތަ ވަންނަން ޖެހޭނީ؟ ބަދިގޭގެ ކުޑަ ދޮރު. ކުޑަ ދޮރުން ތިގެ ވަންނަން ޖެހޭނީ؟ ނޫން. ބޮޑު ދޮރެއް. އަހާ، އެހެން ވެއްޖެއްޔާ މައްސަލައެއް ނެތް. ކުޑަ ދޮރުން އަރަން ވެސް ރަމީޒް ބޭ ނިކަން ފަރިތަވާނެ. އެހެން ވެގެން އަހާލީ. ސްމާޓް ލޮކް. އެހެން އޯކޭ، ރަމީޒް ބޭ ދާނެ ހަމަ ގައިމުވެސް އިންޝާﷲ ތިކޮޅަށް ގޮސް އިނގޭ. އެނގޭ ސްމާޓް ލޮކް ހުންނަ ތަން. އާ، ސްމާޓް ލޮކް ހުރޭ ބައިވަރު ގޭގޭގަ. މިގޭގަ ހުންނަނީ ސްމާޓް ލޮކް. އެހެން ރަމީޒް ގޮސް ފިންގަރ ޖަހާލާނަން އިނގޭ. އޯކޭ ނު؟ އައްސަލާމު ޢަލައިކުމް. އެހެން މިގޮތަށް ވަކިވެލާނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ރަމީޒް ބޭގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އަދި ރަމީޒް ބޭ މިހާރު މިވަނީ ވަރަށް ކުޑަކުޑަ ރީތި ރީތި އަޑެއް ތި ކުދިންނަށް އިއްވާލަން ވެގެން. އޭގެ ކުރީގަ މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. މެސެޖް ކޮށްލާނެ ގޮތަކީ، ތިޔަ ހުރިހާ ކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން މެސެޖް ކޮށްލާނީ. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅަށްފަހު ރަމީޒް ބޭ އެބަ އަންނަން. ރަމީޒް ބޭ މިއަދު ވަރަށް ގިނަ ކުދިންނަށް އެބަ ގުޅާލެވޭ. އެހެންވީމަ މީތިވެސް ވަރަށް ކުރުކޮށްލާ ވަރަށް އަވަހަށް އެބަ އަންނަން ވަރަށް ގިނަ ކުދިންނަށް ގުޅާލުމަށް. މިހާރު ރަމީޒް ބޭ މި އެނބުރިލަނީ ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލަން. ޗާލް ޗާލް މީ މަލެއް، އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މީ މަލެއް، ރީތި ކުލަ އަރާ ޗާލް ޗާލް މީ މަލެއް، އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން މިންނަން. ގައުމީ މި މަލަކީ ވާ ފިޔާތޮށިން، މިތާ ގައުމީ މި މަލަކީ މަލުގެ ރާނީ، އުދުހޭ ކޮކާތައް ދާނެ ފޮނިބޮމުން، މާ ވަރަށް ރީއްޗޭ ބަލާލަން މިންނަން. ބޮލުގަ ޖެހުމަށް ބިނދެލާ، މީރު ވަސް ދުވާ މަލެކޭ. ކުދި ކުދި ކަށިތައް ދަނޑުގަ ވާނެ މި އެ މަލަކީ. އޭގެ ފަރި ފިޔަތައް ހުޅުވާލާ، ފޮޅިލީމާ ފިނިފެންމާ ޗާލް. އޭގެ ފަރި ފިޔަތައް ހުޅުވާލާ، ފޮޅިލީމާ ފިނިފެންމާ ޗާލް. ބިންނަން ހިނގަމާ ބިންނަން. ޗާލް ޗާލް މީ މިމަލޭ، އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މިމަލޭ. ރީތި ކުލައަރާ ޗާލް ޗާލް މިމަލޭ، އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން މިންނަން. ގުދުރަތުގެ ނަލަކަން ހާމަވާ މަލޭ، ރަތް ހުދު ރީނދޫ ފިޔާތޮށި ވާ މި ކުލަތަކެއް އެކިވަރު ފިޔަތައް އެތުރި ވާގޮތޭ. ވީނަލަ ކަރުގަނޑު ދައްކަނީ އިބްރަތް. ފަރިވާ ފޮޅިލާ މާތައް ނަޔާ ޗަމަން ފެތުރި އަބީރު. ފަރިވާ ފޮޅިލާ މާތައް ނަޔާ ޗަމަން ފެތުރި އަބީރު. ދިރުވި ހިތަށް ރޫޙުން ތާޒާ މިތައް ބުލްބުލި ވާނެ ރާ. ދިރުވި ހިތަށް ރޫޙުން ތާޒާ މިތައް ބުލްބުލި ވާނެ ރާ. އިވި ރާގް ރީތި އިވި ރާގް. ޗާލް ޗާލް މިމަލޭ، އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މިމަލޭ. ރީތި ކުލައަރާ ޗާލް ޗާލް މިމަލޭ، އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން މިންނަން. ވަރަށް ބޮޑަށް މާފު ކުރާތި ރަމީޒުގެ އަޑު ދެންމެގަ ކެނޑިފަހެން ރަމީޒު ހީވަނީ ހުރީ. ރަމީޒާ މި ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ މި ޕްރޮގްރާމްގަ ރަމީޒުބޭ ވަރަށް އުފާވެރި މުހިއްމު ޚަބަރެއް ދެންމެގަ ލިބިގެން ހިނގައްޖެ. އެހެންމަ އެ ޚަބަރުގެ އުފާވެރިކަމުން ރަމީޒުބޭ މި ވާހަކަ ހިއްސާ ކޮށްލާނީ ވެސް މާދަމާ. އިންޝާﷲ. މިހާރު މިވަނީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒުބެއާ ގުޅިފަ؟ އަޖޫޔާ. އަޖޫޒާ؟ އަޖޫޔާ، ޒޯޔާ. ޒޯޔާ ދޯ؟ އަޖޫޔާ ދޮންތި. ދޮންތި ކީމަ އެހެން މާ ރަނގަޅެއްނު ދޯ؟ އަތޯޔާ ބިންތި ކޮއްކޮ. އަތޯޔާ ދޮންތި ދޯ؟ ދޮންތި. އަތޯޔާ ބިންތި ކިހާ މަލެއް؟ އަތޯޔާ ދޮންތި. ކިތައް ދޮންތި އެބަ އުޅޭ ތިތާނގަ؟ ކޮއްކޮ ދޯ؟ ކޮއްކޮ ހުރީ މާމަޔާ ދޮންބެއާ މަންމިއާ. އެހެންތަ؟ ވަރަށް ބައިވަރު ކުދިން އެބަ އުޅޭ ދޯ؟ އެހެން އަތޯޔާ ދޮންތިއާ ރަމީޒުބޭ މި ވާހަކަ ދައްކާލާއިރުގަ އެހެން ކުދިންގެ އަޑުވެސް އިވޭތީ ރަމީޒުބޭ ހިތަށް އެރި ހާދަ ބައިވަރު އަތޯޔާތަކެއް އެބަ އުޅޭ، ދޮންތިތަކެއް އެބަ އުޅޭ. އެހެންވެގެން މި އަހާލީ ހަމަ އިނގޭ. ކިހިނެއް އަތޯޔާ ދޮންތިގެ ހާލު؟ ރަނގަޅޭ. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ރަނގަޅޭ ހަމަ ދޯ؟ މި އަތޯޔާ މި ދޮންތި ބުނެދީފާނަންތަ އެންމެ ފަހުން އަތޯޔާ ދޮންތި ކެއީ ކޯޗެއްކަން؟ ރިހާކުރާ ބަތާ. ލާ އިލާހަ އިއްލައްލާހް. ރަމީޒުބެ ހަމަ މިހާރު ދަހިވެގެން ހަމަ ދެން މި ދުއްވައިގަންނަނީ ތިގެ އިނގޭ. ކޮންތާކު ތިގެ ހުރީ؟ ހުސްވެއްޖެ. ދެން ކިހިނެއް ހަދާ؟ ދެން މިހާރު ދެރަވީ އަނެއްކާ. މާ އަވަހަކަށް ތި ހުސްކޮށްލީ. ކޮންއިރަކު ކޮން ކުއްޖެއް ހުސްކޮށްލީ އެހާ އަވަހަށް؟ އަތޯޔާ. އަތޯޔާ ހުސްކޮށްލީ. ރަމީޒުބެ ނުވެސް ދީ އަދި ތި ހުސްކޮށްލީ. ދެން ދުވަހަކުން ގުޅައްޗޭ ރަމީޒުބެ އިނގޭ. ރިހާކުރާ ރޮއްޓާ ކަންޏާ ރަމީޒުބެ ނުލާހިކު ދެރަވާނެއްނު، ނުލާހިކު ދަހިވާނެއްނު. I will give you some Russian ރިހާކުރު. Yes, please, please. Anytime. އިންޝާﷲ ރަމީޒުބެ އަދި ދެއްޗޭ ދުވަހަކު އިނގޭ. ރޮއްޓާ ރިހާކުރާ ވެއްޖާ ރަމީޒުބެ ވަރަށް ދަހިވާނެ އެހެންވެގެން އިނގޭ. Present? No. އޯކޭ، ހިނގާ ބުރު ބަލާލަމާ ދޯ މިހާ ހިސާބުން. ބުރުތައް ބަލާލާނީ ނޫނީ މަސައްކަތެއް ބުނެދީފާނަން މާ ރަނގަޅު މަސައްކަތެއް. އަތޯޔާ ދޮންތި ބޭނުން ކަމެއް ކޮށްލަ ދެވިދާނެ ވަރިހަމަ. Yes, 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 yes. އޯކޭ، މި މަދަހައެއް ކިޔާލަދިނަސް. މަދަހައެއް ކިޔާލަ. Well, I know a song. އަޅެ މަދަހައެއް ކިޔާލަދީބަ. މަދަހަ. No, I cannot. އެހެންވެއްޖެ ރަމީޒުބެ ދައްކާލަންތަ މިކޮޅުން މަންޒަރެއް އަޅެ ކޯޗެއްތޯ އެނގެނީ ބަލާލަން. އަތޯޔާ ދޮންތި. I'll tell you a song. އަތޮދަންތި؟ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين، آمين. އާމީން. ރަމީޒްބެ ފާތިހާ ސޫރަ ކޮންމެ މާ ފަހުން އަދި. Now I'm gonna do a song, yeah. އޯކޭ، ދެން ރަމީޒްބެ ދައްކާލަން އަނެއް މަންޒަރެއް އިނގޭ، ކޯޗެއްތޯ އަޅެ ބުނެއްޗޭ އިނގޭ. މަންޒަރު. މީ ކޯޗެއް މިއޮތީ؟ ފެންނަން މިއޮތީ ކޯންޗެއް؟ އިނގޭތަ މީ ކޯންޗެއްކަން؟ އަމްބްރެލާ، ކުޑަ އަމްބްރެލާ. ކުޑަ އަމްބްރެލާއެއް ދޯ؟ އޯ، ވަރަށް މޮޅު. ވަރަށް ރަނގަޅު އިނގޭ. ތިގޭގަ އޮވޭތަ ކުޑައެއް؟ ލައްބަ. ކޮންކަހަލަ ކުޑަ ކުޑައެއްތޯ ބޮޑު ކުޑައެއްތޯ ތި؟ ބޮޑު، ބޮޑު، ބޮޑު. ބޮޑު، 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 ބޮޑެއް. އެހެންވާނެ ބޮޑަކަށް ކުޑަޔަކަށް ނުވާނެނު ބޮޑުވީމަކަ. ދޯ؟ ބޮޑު ބޮޑެއް އޮތީ ދޯ؟ އެކަމަކު އެ ކުޑަ. އެކަމަސް ކިޔަނީ ކުޑަ ދޯ؟ ބޮޑުވާ ކުޑަޔާއި. ކޮން ކުލައެއްގެ އަނެއް ކުޑައެއް އޮތީ؟ ރެއިންބޯ. ރެއިންބޯ. އެހެންތަ؟ އެހެންވެ ރެއިންބޯ ފެންނާނެ. ރެއިންބޯ. އަދި ވައިޓް، އަދި ވައިޓް، އަދި ހުދު. އަދި ހުދު ކުލައިގެ އޮވޭ ދޯ؟ އެހެންވެ ރެއިންބޯ ބަލަން ބޭނުންވެއްޖެ ރަމީޒް ދާނަން ތިގޭ އިނގޭ. ކުޑަ ބަލާލަން. އޯކޭތަ؟ ޕްރެޒެންޓް ވެސް ރަމީޒްބެ ލިބޭނެތަ ދިޔާމަ؟ މިހުޖެ ޔަގީން ދާނަން. އިނގޭ؟ ވަރަށް، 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 very, very, very love present. އޯކޭ، ރަމީޒްބެ ދާނެ އިންޝާﷲ ބަލާ އިނގޭ. އެހެން ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ޕްރެޒެންޓް ރެޑީ ކޮށްފަ ބާންދެއްޗޭ އިނގޭ. السلام عليكم. وعليكم السلام. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު އިނގޭ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ރަމަޟާން މުބާރަކް ކިޔާތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް ބުނޭ. ވަޢަލައިކުމް ސަލާމް. މިގޮތަށް ވަކިވެލާނެ. ވަރަށް މަޖާ ކުއްޖަކާ ރަމީޒްބެންނާ މި ދިމާވި. މިކަހަލަ ބައިވަރު އުފާވެރި އަޑުތަކެއް ރަމީޒްބެންގެ މި ޕްރޮގްރާމްގަ އިވިގެން މި ދަނީ. އަދި ޚާއްޞަކޮށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިކުދިންނަށް ލިބޭ މައުލޫމާތަކާ ތިކުދިންގެ ސިކުނޑިއަށް އަންނަ ތަރައްޤީ ކަމަކީ ރަމީޒްބެ ވަރަށް ބޮޑަށް ވިސްނާގެން ތިކުދިންނަށް މިހާރު އާއްމުކޮށް މި ޕްރޮގްރާމްގަ ގުޅޭ ކުދިންގެ އުމުރަށް ބަލާފަ، އުމުރު ފުރާތަކަށް ބަލާފަ ރަމީޒްބެ ތައްޔާރުކޮށްފަ ހުންނަ އެއްޗިތަކެއް. ކޮންމެ ދުވަހަކުވެސް އަންނާނީ މުޅިން އާ އެއްޗިހިތަކެއް. މުޅިން އާ އަޑުތަކެއް، މުޅިން އާ މަންޒަރުތަކެއް، މުޅިން އާ ޕަޒްލްތަކެއް، މުޅިން އާ މަދަހަތަކެއް، އެކަހަލަ ވާހަކަތަކެއް. އެހެންމަ ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ އިނާމުގެ ވާހަކަ ކުޑަކޮށް ހަނދާންކޮށްދޭނަން. އިނާމު ހޯދުމަށްޓަކާ ހުރިހާ ކުދިން ވެސް ހަމަ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އައިއްސަ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް މީނދީ އިސްލާމީ މަރުކަޒުގަ، އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނަށް އައިއްސަ ބުނާނީ މިއައީ ރޯދަ ކުދިންގެ ބައިވެރިވި ކުއްޖެއްގެ އިނާމް ބަލޭ. ދެން އެ ކުއްޖާގެ ނަމާ ފޯން ނަންބަރާ ބުނެފިއްޔާ މިކޮޅުން އެ އިނާމް ހަވާލުކޮށްލާނެ އެ އަންނަ ކުއްޖާގެ އައިޑީ ކާޑް ނޯޓު ކޮށްލާފަ. އެހެންމަ ބަލާ އަންނައިރުގަ ބަލާ އަންނަ ކުއްޖާގެ އައިޑީ ކާޑް އަތުގަ އޮތީމަ ރަނގަޅުވާނެ. އިނގޭ؟ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒްބެ ގުޅިފަ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުއްޖަކާ؟ ކޮން ކުއްޖަކާ؟ މީޝާ؟ މީޝާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. މީޝާ ކޯންޗެއް ކެއީ؟ ރޯދަ. ރޯދަ. މިއަދު ރޯދައެއްތަ ތިހިރީ؟ ދެން ކޯއްޗެއް މެންދުރު ކެއީ؟ ރޯދަޔަށް މީނދީ. ރޯދައަށް ހުރެ މެންދުރު ނުކާނެ ދޯ؟ ރަމީޒްބެ އޮޅުނީ ކުޑަކޮށް އިނގޭ. އަނެއް ކޮންތާކު ތި ހުރީ، މާލޭގަތަ؟ ލައްބަ. މާލޭގަ ދޯ؟ އަޅެ ހިނގާބަލަ ބުރު ނަގާލަމާ، އަނެއް ބުރު ނަގަމާ ބަލާލަމާ ކޯންޗެއްތޯ ދިމާވަނީ ދޯ؟ އެކަމް މިންޝާ ބުނަން ޖެހޭނީ ބުރު ކައިރީ ހުއްޓޭ. އޭރުން ހުއްޓޭނީ. އިނގޭ؟ އަވަ ބުނޭ. ހުއްޓޭ. އެހެން ބުނޭ. ބުނޭ ހުއްޓޭ. ހުއްޓޭ. އަހާ، މިއޮތީ މިންޝާ މިފަހަރު ގުރުއާން ކިޔަވާލަން ޖެހިފަ. މިންޝާ އިނގޭތަ އެއްވެސް ސޫރަތެއް ހިތުން ކިޔާލަން؟ އެއްވެސް؟ قل هو الله. قل هو الله. قل هو الله މި ސޫރަތަށް ކިޔަނީ ކޮން ނަމެއްކަން އިނގޭތަ؟ އިޚްލާޞް. އިޚްލާޞް. ދޯ، ވަރަށް ރަނގަޅު. ހިނގާ ފައްޓަމާ. އަޢޫޛު ކިޔާފަ، ބިސްމި ކިޔާފަ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް ރީތި، ވަރަށް ފަރިތަކޮށް ކިޔަވާލި އިނގޭ. ކޮންއިރަކު މި ސޫރަ ކިޔަވަނީ އާންމުކޮށް؟ ނަމާދު ކުރާއިރު. ނަމާދު ކުރާއިރުގަ ވެސް، އަދި އެހެން ގަޑިއެއްގަ ކިޔަވަންތަ؟ ދެން ކޮން ގަޑީގަ ކިޔަވަނީ މި ސޫރަ؟ މި ސޫރަ ކިޔަވަންވާނެ އެންމެ މަދުވެގެން ތިން ފަހަރު ތިން އިރުގަ. އިނގޭތަ އެ ކޮން އިރެއް ކަމެއް؟ އެއީ ހެނދުނުއާ، ހެނދުނު ޒިކުރު ކުރާއިރުގަ، ދެން ހަވީރު ޒިކުރު ކުރާއިރުގަ، ދެން ރޭގަނޑު ނިދަން އޮށޯންނަމުން ނިދީގަ ޒިކުރު ކުރާއިރުގަ. ދޯ؟ އެހެންމަ ތިން އިރު ކިޔޭތޯ ބަލައްޗޭ މި ސޫރަ އިނގޭ. ވަރަށް ރީތި ކިޔަވާލީމަ އިނގޭ. މިންޝާ. ލައްބަ. މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. ކީކޭ ބުނާނީ؟ ކީކޭ ބުނާނީ؟ ރަމަޟާން ކަރީމް. ވަރަށް ރަނގަޅު. ރަމަޟާން ކަރީމް އެހެން ބުނެލާނެ ހުރިހާ ކުދިންނަށް. ރަމީޒްބެ ބުންޏޭ އެހެން ބުނާނީ އިނގޭ. ކޮން ކުދިންނެއް ކައިރި އެވާހަކަ ބުނާނީ؟ ތިގޭ ގުޅެނީ ކޮން ކުދިންނެއް؟ ބައްޕި ކައިރި. ބައްޕިއާ ދެން ކޮން ކުއްޖެއް އުޅެނީ؟ ދޮންތި. ދޮންތިއާ ދެން ކޮން ކުއްޖެއް އުޅެނީ؟ މާމަ. މާމަޔާ ދެން ކޮން ކުއްޖެއް؟ ކާފަ. ކާފަ. ކިތައް އަހަރު ވީ؟ މިންޝާ ކިތައް އަހަރު؟ 8. 8. މިންޝާ ހުރިހާ ކުދިންގެ ނަން ކީއިރު އަދި އެއްކުއްޖެއްގެ ނަން ނުކިޔާހެން ރަމީޒްބެ ހީވެގެން މި އުޅެނީ. ކޮން ކުއްޖެއްގެ ނަމެއް ނުކިޔަނީ؟ ބައްޕަ ނަން ކިޔާފި، ދޮންތި ނަން ކިޔާފި، ކާފަ ނަން ކިޔާފި، މާމަ ނަން ކިޔާފި. ކޮން ކުއްޖެއްގެ ނަމެއް ނުކިޔަނީ؟ ފަޅާއެރީ ކަންނޭނގެ ދޯ މީ. ކޮން ކުއްޖެއް ނަމެއް ނުކިޔަނީ؟ ތިއްތު. ތިއްތު؟ ތިއްތު ނަން ވެސް ކިޔާފި. އަދިވެސް އެބައުޅޭ އެއްކުއްޖެއް. އެންމެ ކައިރި ހުރީ ކޮން ކުއްޖެއް މިހާރު؟ ދޮންތި. ދޮންތި މިހާރު ތިހިރީ ކައިރީގަ، ދޮންތި ކައިރީގަތަ؟ އެހެންތަ؟ އެހެން ވަނީ ދޯ، އެހެންވީމަ ކަންނޭނގެ. ކޮންމެއަކަސް މަންމީގެ ނަން ނުކިޔާތީ ރަމީޒްބެ ހަމަ ކިޔަނީ އެ ވާހަކަ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. އާދެ، މިހާރު މިއޮތީ މިއަދުގެ ޕްރޮގްރާމް ހަމަ ފުދޭވަރަކަށް ނުތަނަވަސްވެފަ، މާނައަކީ ގަޑި ވަރަށް ކައިރިވެގެން މިއުޅެނީ. އެކަމަކުވެސް އަދި ދެ ކުދިން ނޫނީ ތިން ކުދިންނަށް ގުޅާލެވޭނެ. މިއަދު މި ރަމީޒްބެ މިދަނީ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ ރަމީޒްބެގެ ވާހަކަޔާ ކުދިންގެ ވާހަކަޔާ ކުޑަކުޑަކޮށް އެހެން ދުވަސްދުވަހެއް ވަރަށް މަދުކޮށްލާފަ. އެއީ ރަމީޒްބެއަށް ކޮންމެސް ވަގުތަކުން ހަބަރު ލިބުނީ ބައިވަރު ކުދިންނާ ނުގުޅި އޮބައެދޭ. އޭގެ ނަން ނޯޓުކޮށްފަ. އެހެންވެގެން ރަމީޒްބެ ހިތަށް އެރީ ނަން ނޯޓުކޮށްފަ ތިބި ކުއްޖެއް ނުގުޅި ހުރި ކުއްޖެއް ވެއްޖާ ރަމީޒްބެ ވަރަށް ދެރަވާނެޔޭ. އެހެންވެގެން މިހާރު ހުރިހާ ކުދިންނާ މިއަދު އިންޝާﷲ ގުޅާލެވޭތޯ މި ބަލަނީ. މިއަދުވެސް މިހާ ހިސާބަށް އައިއިރުގަ ރަމީޒްބެ ހީވަނީ ސީދާ އަދަދެއް ނޭނގެ، އިރުކޮޅަކުން ބުނެލާނެ ކިތައް ކުދިންނަށްކަން ގުޅުނީ. ކޮންމެއަކަސް އަނެއްކާވެސް ރަމީޒްބެ ކުއްޖަކާ ގުޅެންދެން އެއްކަލަ ވާހަކަ ބުނެލާނެ އިނގޭ، ޤުރުއާންގެ ވާހަކަ. އަހަ، ގުޅިފަ މިހިރީ. އަނެއްކާވެސް މި ވާހަކަ މަޑުކޮށްލާ ކުއްޖަކާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މި ޓީވީގެ އަޑު ވަރަށް ކުޑަކުޑަކޮށް މަޑުކޮށްލާފަ ދެ ކުދިން ވާހަކަ ދައްކާނެ ފޯނުން އިނގޭ. ލޫސީ ކޮންތާކު ތި ހުރީ؟ އައްޑޫގަ. އައްޑޫގަ. އެހެންވީމާ އިނގޭތަ ލޫސީ ވާހަކަ ދައްކަން ޖެހެނީ ކޮން ބަހުރުވަޔަކުން ކަމެއް؟ ލޫސީ. ލައްބަ. ލޫސީއާ ރަމީޒްބެއާ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ރަމީޒްބެގެ ވާހަކަ އަޑުއަހާނީ ވެސް ފޯނުން، ޖަވާބު ދޭނީ ވެސް ފޯނުން. އޭރުން ވަރަށް އަވަސްވާނެ އިނގޭ. ލައްބަ. އޯކޭތަ؟ އެހެންމަ ދެން ރަމީޒްބެ ކުރިން ބުނީ، އަނެއް އަތޮޅު ތެރެއިން ކޮންމެ ކުއްޖަކާ ގުޅުނަސް ރަމީޒްބެ ވަރަށް ބޮޑަށް ލޯބި ކުރަމޭ، އެކުދިންގެ ބަހުރުވަ ދަސްކުރަން ނުވަތަ އެކުދިންގެ ބަހުރުވަ ފެތުރުމަށް. އެހެންމަ ކޮންމެ ކުއްޖަކުވެސް މި ޓީވީ މެދުވެރިކޮށް ވާހަކަ ދައްކާއިރު، ހާއްސަކޮށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވާހަކަ ދައްކާއިރު، ހުރިހާ ކުދިންނަށް އަޑުއިވޭ ގޮތަށް ވާހަކަ ދައްކާއިރު، ކޮންމެ ކުއްޖެއްވެސް އެ ކުއްޖެއްގެ ރަށުގެ ބަހުރުވަ ބޭނުން ކުރައްޗޭ. އިނގޭ؟ އެހެންމަ ލޫސީ ވާހަކަ ދައްކާނީ އައްޑޫ ބަހުރުވައިން. ކޮން ރަށެއް އައްޑޫގެ؟ މަރަދޫ. މަރަދޫ ދޯ؟ އެހެން މަރަދޫއާ ފޭދޫއާ ހިތަދޫއާ މަރަދޫ ފޭދޫއާގެ ހުންނާނެ ކަންނޭނގެ ކުޑަކުޑަ ތަފާތުތަކެއް ދޯ؟ ލައްބަ. ހިނގާ ފުރަތަމަ ބުރު ބަލާލާނެ. އިނގޭ، އޭގެ ފަހުގަ އަންނާނެ މަރަދޫގެ ވާހަކަޔަކަށް. އިނގޭ؟ ލައްބަ. ލޫސީ ބުނަންވާނެ އެކަން ބުރު ކައިރި ހުއްޓޭށޭ. އިނގޭ، މިހާރު ފެއްޓީއޭ މި ބުރު. އަނބުރާލަނީއޭ. ލޫސީ ބުނޭ ބުރު ކައިރި ހުއްޓޭށޭ. ހުއްޓޭ އެހެން ބުނޭ. ހުއްޓޭ. ލޫސީ މިފަހަރު މި ކިޔާލަދޭން ޖެހޭނީ މަދަހައެއް. އިނގޭތަ މަދަހައެއް ކިޔާލަދޭން؟ ލައްބަ. އައްޑޫގަ ތިބޭނެ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާ ކުދިން. އޭގެ ކުއްޖެއްހެން ރަމީޒްބެ ހީވަނީ ތި. އަޅެ ހިނގާބަ އަޑުއަހާލަމާ. ކޮން މަދަހައެއް ކިޔާލާނީ؟ އިތުރު ރަސޫލާ. އޯކޭ. ހިނގާ ފައްޓަމާ ދޯ. ފަރަ. އިތުރު ރަސޫލާ ވިދާޅުވި ޠާހާ ދެންމެ ވިދާޅުވި ނޫރުމާ. ފެންނަނީ އަލި ޒަމާނެއް ދުނިޔޭގަ ވަގުނިޝާން. އާލަމާ އެންމެ މާތް ރަޙުމަތުގެ ހިޔާ ދެއްވެވީ ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން ހާ އުފާ ވެރިވި ހިތޭގަ ލިބިދޭ ރީތި އަމާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާޅުވި ނޫރުމާ. އަޑު ކެނޑިއްޖެ ރަމީޒްބެ ހީވަނީ. މިހާރު އަޑު އިވޭ ކަންނޭނގެ. ނިމޭތަންކޮށް ރަމީޒްބެ އަޑު ކެނޑުނު އެކަމަކު ވަރަށް ވަރަށް ރީތި ކިޔާލި އިނގޭ. އެއްވެސް މަދަހަ މުބާރާތެއްގެ ބައިވެރިވިންތަ؟ ލައްބަ. ސްކޫލު މުބާރާތެއްތަ ނޫނީ އަތޮޅު މި ކައުންސިލުން ބޭއްވި އަތޮޅު މުބާރާތެއްތަ ރަށު މުބާރާތެއްތަ؟ އައްޑޫ ސިޓީ. ކައުންސިލް މުބާރާތެއް ދޯ؟ ލައްބަ. އެހެންތަ؟ ވަރަށް ރަނގަޅު. އިނގޭ އެކަހަލަ މުބާރާތްތަކުގަ ބައިވެރިވާންވާނެ. ދެން އަދި ވަރަށް ގިނައިން އެކި އެކި ކުޅިވަރުތަކުގަ ވާނެ އުޅެވޭތޯ ބަލަން. ކޮންމެސް ކުޅިވަރެއް ކުޅެވޭތޯ ބަލަންވާނެ. އިނގޭ ހަރަކާތްތެރިވެ އުޅޭ ގޮތެއް ކޮންމެސް ގޮތަކުން އުޅެންވާނެ. އިނގޭ؟ ލައްބަ. ކޮން ކުޅިވަރަކަށް އެންމެ ލޯބި ކުރަނީ؟ ނެޓްބޯލް. ނެޓްބޯލް. ވަރަށް ގިނަ އަންހެން ކުދިން ވަރަށް ލޯބި ކުރާ އަނެއް ކުޅިވަރެކޭ ނެޓްބޯލަކީ ދޯ؟ ސްކޫލުގަ ކުޅެންތަ ސްކޫލް މުބާރާތުގަ ނޫނީ ޓީމަކަށް؟ ނެޓްބޯލް. ފަރިތަކުރަން ދަން އެކަމު ދޯ؟ ކޮންމެސް ކުޅިވަރެއް އެގޮތަށް އަބަދުވެސް ކުޅެލަންވާނެ. އިނގޭ؟ ކޮންމެސް ހަރަކާތްތެރިވެ އުޅޭ އުޅުމެއްގަ އަބަދުވެސް އުޅެންވާނެ ކިޔެވުމުގެ އިތުރުން. އެއީ ކިޔެވުމަށް ބުރު ނާރާ ގޮތަށް، ކިޔެވުމަށް އުނދަގޫ ނުވާ ގޮތަށް، ނަމާދަށް އުނދަގޫ ނުވާ ގޮތަށް، ކިޔެވުމަށް އުނދަގޫ ނުވާ ގޮތަށް އަބަދުވެސް ވާނެ ކޮންމެސް ކުޅިވަރެއް ކުޅެވޭތޯ ބަލަން. ހެލިފެލިވެ އުޅޭ ކަހަލަ މީހަކަށް ވާންވާނެ. އިނގޭ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބެ ޕްރޮގްރާމް ގުޅާލީމަ. އަދި ކޮންމެސް އެހެން ދުވަހަކުން ބައްދަލު ކުރަންވާނެ. އިނގޭ؟ ލައްބަ. މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަމީޒްބެގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރޯދަ ކުދިންގެ ޕްރޮގްރާމް މިހާރު ދެން މިއަދު މިއޮތީ ގާތްގަނޑަކަށް ނިމޭ ހިސާބަށް އައިސް. ރަމީޒްބެ އަދި ނިންމާލުމުގެ ކުރީގަ ތިކުދިންނަށް އަނެއް ކޮންމެސް ވާހަކައެއް ދައްކާލަން ބޭނުންވޭ. އެއީ ރަމީޒްބެ މިއަދު ތަންކޮޅެއް ކުޑަކުޑަކޮށް، ދެން ރަމީޒްބެ އަނެއް ވަރަށް ކުޑަކުޑަކޮށް މި ވާހަކަ ދައްކާލެވުނީ އެއީ ޤުރުއާންގެ ވާހަކަ ވީމަ، އެއީ ތަންކޮޅެއް ގިނައިން ރަމީޒްބެ ދައްކާލަން ބޭނުން ވާހަކައެއް ވީމަ މަޑުމަޑުން ގިނަ ކުރޭތޯ ބަލަނީ. ކީރިތި ޤުރުއާން ކިޔެވުމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. ކީރިތި ޤުރުއާނަކީ ތިޔަ ހުރިހާ ކުދިންނަށް މި ދުނިޔޭގަ ވެސް ބައްޔެއްވީ ކަމުގަ ވީ ނަމަވެސް، މީހުން ދުނިޔޭގެ ބޮޑެތި ސައިންސިސްޓުން، ދުނިޔޭގެ ބޮޑެތި ތަޙްލީލު ކުރާ މީސްމީހުން، ދުނިޔޭގެ ބޮޑެތި ޑޮކްޓަރުން ހުބުރި ވަރަށް ބޮޑެތި އަޖާބުތަކާ ކުރިމަތިކޮށްފަ، އެއީ ޤުރުއާނުން ލިބޭ ޝިފާގެ ސަބަބުން. ޑޮކްޓަރުން އުއްމީދު ކަނޑާލާފަ ހުރި ބައެއްކަހަލަ ޝިފާތަކަށް، މި ބަލިތަކަށް، ޑޮކްޓަރުން އުއްމީދު ކަނޑާލާފަ ހުރި ބައިވަރު ކަންތައްތަކަށް ހަމައެކަނި ޤުރުއާން ކިޔަވައިގެން، ހަމައެކަނި ޤުރުއާން ކިޔަވައިގެން އެބަހުރި ޝިފާ ލިބިފަ. ﷲ އަށް ދުޢާ ކޮށްގެން ޝިފާ ލިބިފަ. އެހެންވީމަ ޤުރުއާން ކިޔެވުމުން ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔަވާނީ، ޤުރުއާން ކިޔަވާފަ ﷲ އަށް ޝިފާއެއް އެދުނީމަ، އިންޝާ ﷲ، އެއީ ޤުރުއާނަކީ ޝިފާއެއް ވީމަ، ހުރިހާ ކުދިންނަށް ވެސް ޤުރުއާނުން ޝިފާ ލިބޭނެ، އިންޝާ ﷲ. އެހެންވީމަ ރަމީޒްބެ ހުރިހާ ކުދިންނަށް ވެސް ހަނދާން ކޮށްދެނީ، ކޮންމެވެސް ގޮތަކުން، ކޮންމެވެސް އަނެއް ވަރަށް ކުޑަކުޑަ މިންވަރެއް ނަމަވެސް، އެއްވެސް ދުވަހަކީ ޤުރުއާނުން މިންވަރެއް ނުކިޔަވާ ދުވަހަކަށް ނަހަދާ. ރަމީޒްބެ މީ އެންމެ ފަހުގެ ކުއްޖާހެން ހީވަނީ ދެން ގުޅާލެވޭނީ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް މި އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. ރަމީޒްބެ ހީވަނީ މިހާރު ކުއްޖަކާ ގުޅިފަހެން ހުރީ. ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ރަމީޒްބެ ކުޑަކޮށް ޕްރޮގްރާމްގެ ވާހަކައެއް ބުނެލާނަން. މިހާރު ދެން ރަމީޒްބެ މިވަނީ ހުރިހާ ކުދިންނަށް ވެސް އިނާމު ދޭން ފަށާފަ. އެހެންވީމަ އެންމެ ފުރަތަމަ ގުޅުނު ދުވަހުންނާ އެ ދުވަހާ ދެން ޖެހުނު ދުވަހާ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އިނާމު ލިބޭނެ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އައިމަ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް މީނދީ އިސްލާމީ މަރުކަޒު ތެރޭގަ. އިސްލާމީ މަރުކަޒު ތެރޭގަ އިން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އައިސް ރިސެޕްޝަނުގަ ބުނެލާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމުގަ ބައިވެރިވެގެން އިނާމު ބަލައޭ މިއައީ. އެހެންވީމަ މިވަނީ ކުއްޖެއްގެ އިނާމޭ، މިއީ އޭނަގެ ނަންބަރަކީ، މިވަނީ ދުވަހަކު އެ ގުޅީ ހަމަ ވަރަށް ރީތިކޮށް ބުނެލީމަ ރިސެޕްޝަނުގަ ތިބޭ ކުދިން ތި ކުދިންނަށް އިނާމު ހަވާލުކޮށްލާނެ. ދެން އިނާމު ބަލާ އަންނަ ކުއްޖާ ވާނެ އެކަމަކު އައިޑީ ކާޑު ގެންނަ. ދެން އިނާމު ބަލާ އަންނަން ވާނީ ހުރިހާ ރަސްމީ ދުވަހެއްގަ ރަސްމީ ގަޑީގަ. އޭގެ މާނަޔަކީ ރަމަޟާން މަހުގެ ވެއްޖިޔާމު 9އަކުން 1އަކަށް. މި ދޭތެރޭގަ ކޮންމެ ގަޑިއެއްގަޔަސް އިންޝާﷲ އިނާމު ލިބޭނެ. އެހެން އެ ވާހަކަ ރަމީޒްބެ ހިއްސާކޮށްލާފަ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިއަދުގެ އެންމެ ފަހު ކުއްޖާ މިހިރީ ގުޅާލައިފަ. ކޮން ކުއްޖެއް މީ؟ ހުމައިޒް. ހުމައިޒް. ހުމައިޒް ހާލު ކިހިނެއް؟ ރަނގަޅު. ހުމައިޒްގެ އެންމެ ލޯބިކުރާ، ހުމައިޒް އެންމެ ލޯބިކުރާ ކުޅިވަރަކީ ކޯޗެއް؟ ކޮން ކުޅިވަރެއް؟ ހުމައިޒް. ގޭމް ކުޅުން. އަތުން ގޭމް ކުޅުންތަ މީ އެއްކަލަ ޓީވީ ގޭމް؟ އެ ގޭމުތަ؟ ކޮން ގޭމެއް އެންމެ ކުޅޭ ހިތްވަނީ؟ މިސާލަކަށް އަސްލުގަ ރަމީޒްބެ މި އެހީ، މިސާލަކަށް ފުޓްބޯޅަ ހޭ، ކްރިކެޓް ހޭ، ބެޑްމިންޓަން ހޭ، ސްވިމިން ހޭ، ބާސްކެޓް ހޭ، އެތްލެޓިކްސް ހޭ، މިކަހަލަ ނެޓްބޯޅަ ހޭ، ފުޓްބޯޅަ. އެއްވެސް ވަރަކަށް ފުޓްބޯޅަ ކުޅެންތަ؟ ކުޅެން. ކުޅެން. ހެލިފެލިވެ އުޅޭ ކުޅިވަރެއް އަބަދުވެސް ކުޅެން ވާނެ. އިނގޭ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ގްރޭޑް ކިހާވަރެއް؟ ޔޫކޭޖީ. ޔޫކޭޖީ ދޯ؟ މިހާރުއްސުރެން ވެސް ވާނެ އަބަދުވެސް ހެލިފެލިވެ އުޅޭ ކަހަލަ މަސައްކަތެއް ކުރަން. އެއީ ކީރިތި ޤުރުއާނަށް އުނދަގޫ ނުވާ ގޮތަށް ނުވަތަ ކިޔަވަން ވަގުތު ލިބޭ ގޮތަށް، ނަމާދަށް ވަގުތު ލިބޭ ގޮތަށް، އަބަދުވެސް ކޮންމެސް ކުޅިވަރެއް ނޫނީ ހެލިފެލިވެ އުޅޭ ކަސްރަތެއް ކުރުން ވެސް. ބައެއް ކުދިން ހަމައެކަނި ކަސްރަތު ކޮށްލަން ދާނެ، ކުޑަކުޑަކޮށް ދުވެލާ ދެން ކަސްރަތު ކޮށްލާނެ، އަނެއް ބައި ކުދިން ދުވެލަން ދާނެ، އެކަހަލަ ކޮންމެސް ކަމެއް ކޮށްލަން ވާނެ. އިނގޭ؟ ހުމައިޒް؟ ލައްބަ. ހިނގާ ހުމައިޒްގެ ބުރު ބަލާލަމާ ދޯ، އޭގެ ފަހުގަ ވަދެން ވާހަކަ ދައްކާލާނެ. އިނގޭ؟ ލައްބަ. ހުމައިޒަކަށް ބުނަން ވާނެ ހުއްޓޭ، އޭރު މި ހުއްޓޭނީ. އިނގޭ؟ އޯކޭ. ބުނެ ހުއްޓޭ. ހުއްޓޭނެ. ހުމޭޒް މި ޖެހެނީ ޤުރުއާން ކިޔަވާދޭން. އެންމެ ރަނގަޅުތަ؟ ލައްބަ. ޔެސް. އައޫޒު ކިޔާ، ބިސްމި ކިޔާ ފައްޓާ. ކޮން ސޫރަތެއް؟ އޯކޭ، ހަމަ ކުރު ސޫރަތެއް، ކޮންމެ ސޫރަތެއް ވިޔަސް. އަދި ރަމީޒު އެބަހުރި ބައިވަރު ވާހަކަ އަހާލަން، އެހެންވެގެން ކުރު ސޫރަތެކޭ މި ބުނީ. ނޫނީ އެންމެ ކިޔަވާ ހިތްވާ ސޫރަތުން ތަންކޮޅެއް ކިޔާލިޔަސް އޯކޭ. އެންމެ ފަރިތަކޮށް ކިޔާލެވޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. ވަރަށް، ވަރަށް ރަނގަޅު، މާޝާﷲ. ވަރަށް ރީތި ކިޔަވައިލި. އެކަމަ ހަމަ ކުޑަކުޑަ ތަންކޮޅެއް ރަމީޒު ހިތަށް އެރި. ކުރިން އެހެން ކުއްޖަކަށް ވެސް ހަމަ ސޫރަ ކިޔެވިއިރުގަ ހަނދާން ކޮށްލަދިން ތަންކޮޅެއް ހަނދާން ކޮށްލަދޭނަން. އިނގޭ؟ އެއީ، ފައްޓާއިރު މި އިންނަނީ تبت يدا أبي لهب وتب. ދެން އިންނަނީ؟ އޮންނަނީ؟ ما أغنى عنه ماله وما كسب. ޣައިނުގަ އޮންނަނީ ކޮން ފިއްޔެއް؟ ފިއްޔެއްތަ ސުކުނެއްތަ؟ ސުކުނެއް ހީވަނީ. ސުކުނެއް އޮންނާނީ. އިނގޭ؟ އަޣް، އަޣް. އެ އަޑުކޮޅު. އިނގޭ؟ އަޣް، އަޣު ވީމަ އުބު ފިއްޔެއް ނުޖެހޭނީ. ދޯ؟ އަޣް. އިނގޭ؟ އުބު ފިއްޔެއްތޯ އޮތީ އަނެއްކާ؟ އުބު ފިއްޔެއްތަ ސުކުނެއްތޯ އޮތީ؟ ނޯ. ކޯއްޗެއް އޮތީ؟ ޔަގީން ކޮށްލާ ބުނެބަ. ސުކުން. ޔަގީން ކޮށްލާ ބުނެބަ. ސުކުން. އެހެންވީމަ ކިޔާނީ އަޣްނާ. ދޯ؟ ލައްބަ. އަޣް، އަޣް، އަޣް. ދޯ؟ ލައްބަ. އެހެންމަ ޣައިނުގެ ސުކުން ޖަހާލާފަ އަދި އެއްފަހަރު އެތަންކޮޅު ކިޔާލަބަ. ما أغنى. އަޣު ވީނުވޭ. ما أغنى، أغنى. ما أغنى. އަޣު، ތުންފަތް އެއްވެސް ވަރަކަށް އިޝާރާތް ނުކޮށް. ތުންފަތް ހަމަ ތުންފަތުގެ ހާލަތުގަ ބައިންދާ. މިސާލަކަށް މިގޮތަށް ބަލަ. ما أغنى، އަޣު، އެހެން ހަދާ. أغنى. ما أغنى. ވަރަށް ރަނގަޅު ވޭ އެބަ މަޑުމަޑު. އަދި ހަމަ އެއްފަހަރު އިނގޭ. ވަގުތު ކުޑަތަން ވާތީ ހަމަ އެކަމަކުވެސް ހަމަ މިތަންކޮޅު އަދި ކުޑަކުޑަކޮށް ކިޔާލާ. ما أغنى. ما أغنى. ވަރަށް ރަނގަޅު. އަޣު، ނެއްޓޭތީވެ އެ އަންނަނީ އެގޮތަށް ދޯ. އެހެން ފަރިތަކޮށްލާނީ މިތަން ފަރިތަކުރަން އެންމެ ފަސޭހަ ގޮތް ރަމީޒުބެ ކިޔާލަދޭން. ޣައިނު ކިޔާފަ ހުއްޓާލާނެ. ما أغ. ނިމުނީ. ما أغ. އެ ހިސާބުން ނިންމާލާނެ. ދެން އެތަންކޮޅު ފަރިތަކޮށްލާފަ ދެން ނޫނުގަ ފިލި ޖަހާލާނެ. ما أغنى، أغنى، އަޣް ނުކިޔާ. ما أغ. އެ ހިސާބު ހުއްޓާލާނެ. ހަމައެކަނި ما أغ. އެ ހިސާބު ކިޔާލަބަ. ما أغ. ބަރާބަރު، މާޝާﷲ. ތިގޮތަށް ފަރިތަކޮށްލީމަ ދެން ނިކަން އަވަހަށް ފަރިތަވާނެ އިނގޭ. ވަރަށް ވަރަށް މޮޅު ކިޔާލި. އެހެންމަ އެގޮތަށް ފަރިތަކޮށްލާނެ އުނދަގޫ ތަންތަންކޮޅު ހަމަ ވަކިވަކިން އެތަންކޮޅު ފަރިތަކޮށްލާތި އިނގޭ. ދެންމެ ތި ކިޔާލެވުނު އެހެން އޭގެ މާނަޔަކީ ކިޔުމުގެ ހުނަރު ހުއްޓޭ، ކިޔޭނެޔޭ، ނުކިޔޭނެ އަކުރެއްވެސް ނޫނޭ، ނުކިޔޭނެ ގޮތެއްވެސް ނޫނޭ މިއޮތީކީއޭ. އެހެންމަ ކިޔޭނެ އެތަންކޮޅަށް ވިސްނާލީމަ ކިޔޭނެކަން މިހާރު ތި ސާބިތު ކޮށްދިނީ. އެހެންމަ ދެން ކިޔަން ޖެހޭނީ އެގޮތަށް. ޓީވީގަ ވަރަށް ސްލޯކޮށް އެ ކިޔަނީ. ސްލޯކޮށްނޭ ފުރަތަމަ ކިޔާނީ. އެހާ އަވަސް ކިޔާނެ ކަމެއް ނޫން. ގުރުއާން އެހާ އަވަސް ނުކިޔާ. ވަރަށް ރީތިކޮށް ތަރުތީލުކޮށް ލަސްލަހުން ކިޔާލީމަ ރީތިވާނެ. އަވަސް އަވަހަށް އެހާ ޓީވީގަ ސްލޯ ވަނީ. ޓީވީގަ އަވަސް ވަނީ ދޯ؟ އެހެން ވަނީ. މި ކިޔަވާ ދަސްކުރާއިރު އަބަދުވެސް ކިޔާނީ ވަރަށް ލަހުން. އަދި ހާއްސަކޮށް ހިތުދަސްކުރާއިރު ކިޔާނީ އަދި ވަރަށް ލަހުން. އޭރުން ވަރަށް އަވަހަށް ހިތުދަސްވާނެ. އިނގޭ؟ ހުރިހާ އަކުރަކަށް ވިސްނައިގެން، ސިކުނޑިއަށް ނަގައިގެން ހަމަ ސްކޭން ކޮށްލާ ގޮތަށް ވަރަށް ފަސޭހަވާނެ. އިންޝާﷲ. އިނގޭ؟ އެހެން ދުވަހަކުން ބައްދަލުކުރުމުގެ އުއްމީދުން ރަމީޒު ވަކިވެލާނަމޭ ވަގުތު ކުޑަތަން ވީމަ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ރަމަޟާން ކަރީމް. އިނގޭ؟ އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އާދެވިފަ. ނިންމާލާ ހިސާބަށް އާދެވުނު މިއަދު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ކުދިންނަށް އިއްޔެއަށްވުރެ ގިނަ ކުދިންނަށް ގުޅާލެވިއްޖެ. މިއަދުއަށްވުރެ ގިނަ ކުދިންނަށް މާދަމާ އިންޝާﷲ ރަމީޒާ ގުޅާލެވޭތޯ މަސައްކަތް ކުރާނަން. މިއަދު މިދިޔަ ވަރަށް ކުރުކޮށް ހުރިހާ ކުދިންނާވެސް ވާހަކަ ދައްކާލެވިގެން. މާދަމާގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ދަޢުވަތު އަރުވަމުން ރަމީޒުބެ ވަކިވެލާނަން. އުފާވެރި، ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން، އަދި ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ރައްކާތެރިކަން އެދެމުން، ހުރިހާ ކުދިންގެ ރޯދަޔަކީ ވެސް ނުކައި ހުރުމުގެ ސަބަބުން ނޫން، އެ ސަވާބު ހޯދަން މަސައްކަތް ކޮށްގެން ހިފާ ރޯދަޔަކަށް ވެގެން، ޤުރުއާން ބައިވަރު ކިޔަވައިގެން ހޯދާ ނުވަތަ ހިފާލާ ރޯދަޔަކަށް ހެދޭނެ ކަމަށް ރަމީޒުބެ އުއްމީދު ކުރަމުން، މިވަގުތަށް ވަކިވެލާނަން. މާދަމާ 4 ގަޑި ބަޔަށް ހުރިހާ ކުދިން އިންތިޒާރު ކުރާތި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.